นอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามแลง มาปะกั๋นในรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง มาปะกั๋นวันนี้ เป๋นวันพฤหัสบดีตี้ 21 เดือนเมษายน พุทธศักราช 2565 วันนี้เป๋นวันเดือน 7 เหนือ แฮม 5 ค่ำ เดือน 7 เหนือ แฮม 5 ค่ำ พร่ำว่าเป๋นวันผัด 15 นาฬิกากับ 10 นาที วันนี้มาปะมาปบกับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลาย ในวัน ปุ๊ธ แล้วก็วันผัด แล้วก็วันศุกร์ มาปะกั๋นในวันปุ๊ธ ผัด ศุกร์ ส่วนวันจันทร์กับวันก๋านนั้น เป๋นต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ถ้าเป๋นเมื่อเจ๊า เวลาตี 3 ก็สลับกั๋น เมื่อเจ๊าตี 3 ก็ตุ๊ลุงยองมาเข้ารายก๋าน ผัด ศุกร์ เสาร์ อาตมาก็ติดจันทร์ก๋านปุ๊ธ ถ้าเป๋นเมื่อแลงก็เปลี่ยนกั๋น อาตมามาเข้ารายก๋านปุ๊ธ ผัด ศุกร์ ต้านชัยวัฒน์ก็เข้ารายก๋านเมื่อแลงวันจันทร์วันก๋าน วันนี้มาปะกั๋นก็จะอยู่ตวยกั๋นจ๋นเถิงเวลา 17 นาฬิกา หรือว่า 5 โมงแลง ก่อนอื่นนั้นก็อนุโมทนากับสถานีวิทยุตี้ฮับสัญญาณ ตี้เปิ้นนำรายก๋านนี้ไปสู่ญาติโยมผู้ฟังตางบ้าน ตางเมืองฝางก็ฮับฟังตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม ตี้หลวงป้อได้สนับสนุน หื้อความสำคัญ มอบหมายเวลา จัดสรรปันเวลา หื้อตุ๊เจ้าลูกหลานได้มาจ้วยกั๋นเผยแผ่ธรรมะ เผยแผ่ธรรมะไปเถิงป้ออุ๊ยแม่อุ๊ยศรัทธาญาติโยม หื้อได้ฮับความม่วนอกม่วนใจ๋ ตังในเมืองในเวียงเจียงใหม่ ก็ฮับฟังได้ตี้ FM 104.50 สถานีวิทยุวัดฝายหิน สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมืองเจียงใหม่ ไต่มาแถมน้อย ตั้งแต่หางดง หางดงล่องไต่มาแม่วางสันป่าตอง หางดงป่าซาง ฮับฟังได้ตี้ 89.50 บ้านทุ่งเรดิโอ โดยป้ออุดม แม่เทียมวรรณ พุทธวงศ์ ไต่มาแถมน้อยเลยต้าลี้ไป ต้าลี้ เวียงหนองล่อง บ้านโฮ่งจ๋อมตอง ดอยหล่อ บ้านธิบ้านทา อันนี้ก็ฟังได้ตี้ FM 98.75 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก อันนี้เปิ้นฮับสัญญาณ เปิดรายก๋านเวลาตั้งแต่ตี 3 จ๋นเถิงฮอดเปาะเตี้ยงคืนปู้นน่ะ ญาติโยมต้านตังหลาย หล่ายดอยอินทนนท์ ก็มีตี้ FM 106.25FM 106.25 สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรม อำเภอแม่แจ่ม ในเมตตาบารมีธรรมของหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม วัดบุพพาราม อำเภอแม่แจ่ม ญาติโยมตังแม่แจ่มก็ได้ยินได้ฟังกั๋น เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ป้อแม่ศรัทธาญาติโยมต้านตังหลาย ก็จะได้นำเสนอธรรมะ วันนี้จะอู้เถิงเรื่อง ข้อปฏิบัติเกี่ยวกับก๋านก๋ำจัดตุ๊กข์ คนเฮานี่มีตุ๊กข์สองอย่าง ตุ๊กข์ก๋ายกับตุ๊กข์ใจ๋ ตุ๊กข์ก๋ายจะบำบัดด้วยวิธีใดก็แล้วแต่ บางท่านก็ไปแอ่ว บางท่านก็ไปกิ๋นไปเล่นเต้นรำก็แล้วแต่ บำบัดตุ๊กข์ก๋าย ตุ๊กข์ใจ๋ เฮาจะบำบัดได้อย่างใด มาบรรเทาได้อย่างใด ก็ญาติโยมตังหลาย เริ่มต้นเฮาก็จะต้องมีศรัทธาเหียก่อน มีศรัทธา มีความเจื้อ ปสาทะ ความเลื่อมใส อย่างเฮาตังหลายจะไหลวิทยุมาฟังเนี่ย เพราะว่าเฮามีความเจื้อในด้านกำสอนตางด้านพุทธศาสนา เฮาเลื่อมใสในความตั้งใจ๋ของพระสงฆ์องค์สังฆเจ้า ตี้เปิ้นได้มาจ้วยกั๋นเผยแผ่พระพุทธศาสนา โอ้ ญาติโยม เฮาไปแป๋งวัดแป๋งวา แป๋งโบสถ์ แป๋งวิหาร อันนั้นก็ส่วนนึ่ง ส่วนตี้เป๋นเสนาสนะเอาไว้หื้อคนอยู่ แต่ถ้าบ่มีก๋านอบรมสั่งสอน บ่มีก๋านเผยแผ่ บ่มีก๋านเตสน์ก๋านสอนนี่ ถาวรวัตถุเหล่านั้นก็หมดความหมาย แป๋งไว้บ่ดาย วิทยุนี่ญาติโยม เป๋นเครื่องอำนวยความสะดวก ยังความศรัทธาหื้อเกิดขึ้น ญาติโยมตังหลาย เฮาตังหลายมาฟังธรรมะนี่ก็เปื้อเป๋นก๋านได้ก๋ำจัดตุ๊กข์ บรรเทาตุ๊กข์ตี้เกิดขึ้นในใจ๋ คนเฮานี่ก็ผาถนาความสุขเหมือนกั๋นหมด บ่มีใผผาถนาความตุ๊กข์เนาะ ขึ้นจื้อว่าตุ๊กข์แล้วเนี่ย อย่าว่าแต่ตกเถิงตั๋วเลย แม้แต่เพียงจื้อว่าตุ๊กข์ก็บ่ผาถนาจะได้ยิน ทุกคนนี่ย่อมผาถนาแต่ความสุข แต่ความสุขความตุ๊กข์ หรือจะละตุ๊กข์ได้ ประสบตุ๊กข์ได้นั้น ก็จะต้องประกอบเหตุ เพราะเหตุเป๋นเครื่องอำนวยผล ผลมาจากเหตุ บ่มีเหตุ ผลก็บ่เกิด ตี้เฮาได้สุขพ่องตุ๊กข์พ่อง ก็เพราะว่าเฮาประกอบเหตุบ่ถูก จิตใจ๋ของคนเฮานั้นต้องควบคุม ต้องมีความสุขเสมอไป แต่ก๋านตี้เฮาจะทำด้วยก๋ายวาจาใจ๋ ถูกเหตุแห่งสุขพ่อง ถูกเหตุแห่งตุ๊กข์พ่อง มันก็มี ศรัทธาญาติโยมต้านสาธุชน ถ้าเฮาปฏิบัติได้อย่างตี้พระองค์ได้วางไว้ ตี้พุทธองค์ได้ทรงเตือนไว้ เปิ้นวางไว้เตือนไว้อย่างใด เปิ้นบอกไว้ว่า ถ้าท่านตังหลายกั๋วต่อความตุ๊กข์แล้วไซร้ ถ้าตุ๊กข์บ่เป๋นตี้ฮัก เป๋นตี้ปรารถนาของต้านตังหลายแล้วไซร้ ท่านตังหลายก็อย่าทำบาปทั้งในที่แจ้งและที่ลับ อันเนี้ยญาติโยม แต่วิสัยของคนเฮานี่บ่ได้เป๋นอย่างอั้น ตี้เป๋นอย่างนี้เพราะอะหยัง เพราะฮู้บ่ตัน ถ้าจะอู้คลุมๆ ไปหมด อู้แล้วบางทีก็เข้าใจ๋ยาก ก็จะต้องเป๋นเพราะอวิชชา คือความบ่ฮู้ หรือว่าฮู้บ่ถูก แต่ถ้าอู้ว่าอวิชชานี้ก็เหมือนปุ้งหอกเข้าหาขี้โค เข้าหาลงพงหญ้า มันเข้าใจ๋ยาก เฮาก็จะต้องพิจารณาว่าตี้เฮาได้สุขพ่องตุ๊กข์พ่องนั้นน่ะ เพราะเฮาประกอบเหตุถูกพ่องผิดพ่อง คือตี้เฮาได้สุข ก็เพราะว่าเฮาประกอบเหตุแห่งสุข บางครั้งบางคราวประกอบปะกับความตุ๊กข์ ก็เพราะว่าเฮาประกอบเหตุแห่งตุ๊กข์ ก๋ายเป๋นก๋านประกอบเหตุหื้อตุ๊กข์ ก็เลยสุขพ่องตุ๊กข์พ่องบ่แน่นอน ถ้าคนมีจิตใจ๋เป๋นตุ๊กข์แล้วเนี่ย ญาติโยม จะเยียะอะหยังก็ได้ผลน้อย ถึงแม้จะปฏิบัติต๋ามก็ย่อมได้ผลน้อย แม้จะทำกิจก๋ารงานตางโลกก็บ่ก้าวหน้า ป้อก๊าแม่ก๊าถ้าตุ๊กข์ใจ๋เนาะ สติผญาปัญญามันก็บ่เกิด ก๊าขายก็บ่คล่อง พระสงฆ์สมณะจีพราหมณ์ถ้าตุ๊กข์ใจ๋ ก็ประพฤติบ่ก้าวหน้า อุบาสกอุบาสิกา ถ้ามีใจ๋เป๋นตุ๊กข์ ธรรมะก็บ่เกิด ประพฤติธรรมก็บ่ได้ ฉะนั้นญาติโยม พระองค์ทรงมีมหากรุณาแก่พุทธศาสนิกชน พุทธเจ้าพระองค์ได้ตรัสเตือนไว้ เป๋นข้อปฏิบัติตี้จะยกไว้อยู่ห้าอย่าง ห้าอย่างนี้คือหยัง ห้าอย่างนี้คือ นึ่ง มีธรรมะเป๋นเครื่องอยู่อย่างนี้ สอง มีสติ สาม บ่ประมาท สี่ ละอาก๋านตี้เที่ยวประพฤติว่าของของเฮานั้นเหีย ห้า ฮู้จักความเกิดความแก่ โสกะปริเทวะ รวมหลักห้าอย่าง ถ้าปฏิบัติประพฤติต๋ามหลักห้าอย่างนี้ ท่านว่าบ่มีตางตี้จะตุ๊กข์ใจ๋ คือสบายใจ๋ปลอดโปร่งโล่งเบา ก็เลยมีพุทธภาษิตรับรองไว้ว่า อิเทวะวิทวา ปะชะหายะทุกขัง พึงละทุกข์เสียได้ในโลกนี้ อันตี้นึ่ง ญาติโยมตังหลาย อันตี้นึ่ง มีธรรมะเป๋นเครื่องอยู่อย่างนี้ คือมีธรรมะเป๋นปกติอยู่อย่างนี้ บาลีเปิ้นว่า เอวังวิหารี ภาษิตข้อนี้เนี่ย ญาติโยม เปิ้นมุ่งสอน มุ่งสอนหื้ออยู่ในใจ๋ มุ่งสอนหื้อปฏิบัติ นะ อุปมาเหมือนเฮามีเรือนก๋าย สร้างบ้านสร้างเมือง สร้างบ้านสร้างจองไว้แข็งแรงเรียบร้อย มีรั้วรอบขอบชิด มีประตู๋หน้าต่าง ป้องกั๋นขโมยขโจร ป้องกั๋นอากาศหนาวฮ้อนแดดฝนได้เรียบร้อยหมด เฮาก็เข้าไปอยู่ในบ้านของเฮา ปลอดภัยดี มีความสุขสบายใจ๋ฉันใด พระพุทธองค์เปิ้นก็สอนผู้ปฏิบัติหื้อสร้างเรือนใจ๋ไว้ กำว่าเรือนใจ๋ในตี้นี้ก็ได้แก่หื้อใจ๋อยู่ในธรรม หื้อใจ๋อยู่ในธรรมะ คือทำใจ๋หื้อสงบ ทำใจ๋หื้อสงบนั้น เปิ้นฮ้องว่าสร้างเรือนใจ๋ มีอยู่ 40 ห้องตวยกั๋น เนี่ย ญาติโยม หันหน้าไปตางวันออก มีอากาศโปร่งโล่งสบาย ก่อนจะอธิบายเรื่องเรือนใจ๋เนี่ย ก็ญาติโยมมาเข้าใจ๋กำว่า เอวังวิหารี เอวังวิหารีนี่แปลว่า มีปกติอยู่อย่างเอี้ย นะ ทำหื้อเป๋นอาจิณ ทำไปเจี่ยๆ ทำไปใจ้ๆ ภาวิตา พาหุลีกตา เนี่ย อยู่อย่างใดอยู่อย่างนั้น อย่างใดฮ้องว่าอยู่อย่างนี้ คืออยู่อย่างตี้เฮาอยู่บ่าเดี่ยวนี้ ในขณะตี้เฮานอนฟังวิทยุ ในขณะตี้เฮานั่งฟังวิทยุ เฮาฟังอะหยัง ฟังธรรมะ เนี่ย ขณะตี้เฮานั่งอยู่เสมือนว่าเฮานั่งอยู่หน้าธรรมาสน์ เอาวิทยุมาตั้งไว้ ในระยะตี้อยู่อย่างนี้ กู้คนบ่มีตุ๊กใจ๋ ต่างคนก็ต่างจดจ่ออยู่ตี้ก๋านฟัง นะ ญาติโยมตังหลาย ต่างว่าตุ๊กใจ๋ บางทีมันก็ลุกตี้ไหนมาบ่ฮู้ บางทีเคียดโขดตี้ไหนมา โมโหตี้ไหนมาบ่ฮู้ บ่ปอใจ๋เรื่องใดมาก็บ่ฮู้ เมื่อเข้าสู่ธรรมะ เข้าสู่วัด เข้าสู่รายก๋าน เปิดวิทยุมา เออ อย่างอื่นมันหายหมด นะ บ่ากองตั๋วเฮาย่างก้าวเข้ามาสู่ธรรมะ เฮาเปิดวิทยุเติงเวลา เวลานั้นเวลานี้ พระคุณเจ้ารูปนั้นรูปนี้ก็เหมือนเฮาก้าวย่างเข้ามาสู่วัด อันตี้มันอึดอัด ตี้มันเคือง มันกระทบกระทั่ง มันบ่สบายใจ๋ มันหายไปหมด เมื่อเฮามาอยู่ตั๊ดนี้ เมื่อเฮาทำหน้าตี้ ญาติโยมตังหลาย นี่ ใผว่าอะหยังก็เฉยไว้ เออ บ่มีอะหยังมากระทบกระทั่งเฮาได้ อารมณ์ตี้บ้าน นะ มันก็ปิ๊กบ้านไป บ่าเดี่ยวนี้ใจ๋ของเฮาอยู่ด้วยศีลด้วยธรรม มีปกติอยู่ด้วยศีลด้วยธรรมอย่างนี้ หื้ออยู่ด้วยศีลด้วยธรรม อันนี้เปิ้นฮ้องว่าอยู่อย่างนี้ นะ บ่าเดี่ยวนี้กู้ต้านกู้คนมีตุ๊กใจ๋ คือบ่มีความบ่สบายใจ๋ ในเวลานี้เฮาตังหลายมีแต่ความสบายใจ๋ ขอหื้อได้ขนาดอย่างนี้ ตั๋วเนี้ยญาติโยมจะเป๋นอุปการะแก่ก๋านปฏิบัติ นะ ก๋ำหนดหื้อเข้าใจ๋ จั๊นต้นตื้นๆ ง่ายๆ เนาะ ญาติโยม วิธีอยู่หื้อเป๋นสุข บ่มีตุ๊กใจ๋ คืออยู่อย่างนี้ บ่ว่าคนจั๊นไหน หื้ออยู่อย่างนี้ เมื่อเฮาอยู่อย่างนี้แล้ว เวลาอื่น เลย 5 โมงไปแล้ว เฮาจะไปทำกิจกรรมอย่างอื่น เฮาก็อยู่อย่างนั้น ใจ๋ของเฮาก็จดจ่อ เฮาจ๋ำกิริยาอาก๋านก๋ายวาจาใจ๋ตี้เฮาเกยอาบน้ำฟังธรรม ตี้เฮาเกยปฏิบัติ คืออยู่อย่างนี้ เมื่อไปเถิงงานอื่น เหตุก๋ารณ์อื่น ไปร่วมงานอื่น ไปพบปะผู้คน หรือว่าไปบ้าน อะหยังมากวนใจ๋อย่างใด เฮาก็อยู่ของเฮาอย่างนี้นะ คืออยู่อย่างสบายใจ๋ แยกก๋ายกับใจ๋ไว้คนละอย่าง ไว้คนละตี้ อยู่อย่างสบายสบายอย่างนี้ เปิ้นฮ้องว่าเอวังวิหารี อันนี้เป๋นมอกจั๊นต้นนะ ญาติโยม มอกเฮาปรับหน้าดินนะเนาะ เปื้อจะปลูกบ้านปลูกเรือนใจ๋ ทีนี้ญาติโยม เมื่อเฮาปรับพื้นตี้ ถมตี้เกลี่ยดิน เปื้อจะปลูกเรือนใจ๋ กำนี้เฮาปลูกเรือนหื้อใจ๋อยู่ เรือนใจ๋หลังใหญ่มีอยู่ 40 ห้อง เปิ้นฮ้องว่ากรรมฐาน 40 40 ห้องนี่ ถ้าจะมาอธิบายเหียหมดกู้ห้องนี่มันก็ เวลาชั่วโมงนี่ก็คงบ่ปอ บางตี้บางทีเปิ้นอธิบายข้อเดียวเนี่ยชั่วโมงก็มีเนี่ย ฉะนั้นก็เอาเฉพาะเบื้องต้นเนาะ เอามุกหน้าดีกว่า เอาอู้ง่ายๆ บ้านเฮา เอามุกหน้าตี้มันอยู่ตังหน้า มันจ้า มันสว่างเหลือเปิ้น ห้องตี้อยู่หน้ามุกเนี่ย เปิ้นฮ้องว่าอานาปานสติ ก๋านตั้งสติก๋ำหนดลมหายใจ๋เข้าออก ตี้อุปมาว่าเป๋นห้องตังหน้า เป๋นมุกหน้านี่นะ ก็เพราะว่าตั๋วนี้คือลมหายใจ๋โล ตั๋วอานาปานสตินี่นะ เป๋นลมหายใจ๋เข้าออก ลมหายใจ๋เข้าออกก็อยู่ตี้ป๋ายฮูดัง มันอยู่หน้าเฮาโลเนาะ ฉะนั้นก็เลยฮ้องว่าอันนี้เป๋นหน้ามุกนะ ตั๋วหน้ามุกห้องตี้อยู่ตังหน้านี่ พบปะผู้คน คนมาหันก็หันหน้าบ้าน จะต้องน่าอยู่ ต้องสบาย เนี่ย คนราคะจริตก็เจริญได้ คนโทสะจริตก็เจริญได้ คนโมหะจริตก็เจริญได้ จริตตึงหก อยู่ในห้องนี้ได้ตึงหมด 40 ห้องนี่ กสิณ 10 อสุภะ 10 อนุสติ 10 อย่างนี้เป๋นต้น ญาติโยมท่านตังหลาย นะ จะบอกกู้ข้อก็มันก็จ๊า ญาติโยมต้องก๋านฮู้ว่าต้องหาแบบ ครูบาอาจ๋ารย์เปิ้นก็เอามาอธิบาย ห้องตี้จะอธิบายอยู่นี้ ก็คืออนุสติ ในข้อตี้ 9 ส่วนอานาปานสติ คือก๋านก๋ำหนดลมหายใจ๋เข้าออกเนี่ย เป๋นวิธีนึ่ง ญาติโยมตังหลาย ตั้งสติก๋ำหนดลมไปตี้ป๋ายจมูก ป๋ายฮูดังของเฮา แล้วก็ฝึกจ๋นชำนาญ แล้วก็บริกรรม จะบริกรรมเอากำใดก็ได้ พุทโธก็ได้ สัมมาระหังก็ได้ ก็ว่าปองหนอยุบหนอ มาจับตี้ลม ฮู้ลมเข้าลมออก เมื่อเฮาเอาจิตมาตั้งอยู่นี่ ญาติโยม พิจารณาละกำนี้นะ พิจารณา ใผจะว่าหยังก็บ่ได้ยินละ เขาจะด่าก็ด่าไป เขาจะเอะอะตึงตังอย่างใด ก็สงบนิ่งอยู่กับลมหายใจ๋ แต่ข้อสำคัญเบื้องต้นนั่นนี่ กว่าตี้เฮาจะสร้างห้องนี้หื้อแล้วเนี่ย โอ้ มันต้องทนลำบากสักน้อย เหมือนอย่างญาติโยมนั่งกรรมฐาน บางครั้งบางคนก็ บางเตื้อก็สงบดี ใค่นั่งเมินๆ เวลาหยังบ่เสี้ยงโวย บางเตื้อบางทีก็นั่ง 10 นาทีบ่ได้ จับลมหายใจ๋บ่ได้ นั่งไปได้ 5 นาที 10 นาที จิตฟุ้งซ่านเตลิดเปิดเปิงบ่สงบ นั่งไปก็นึกรำคาญไปก็มี บางทีก็คลายความเพียรไปอะ เนี่ย คลายเพียรต๋ำหมากเหียพ่อง สูบบุหรี่เหียพ่อง แก้รำคาญ นั่งอู้กั๋นพ่อง นั่งผ่อโทรศัพท์พ่อง ฉะนั้นญาติโยมก็เลยบอกว่า เออ ห้องนี้สร้างยาก ห้องนี้เป๋นห้องพิเศษ เป๋นมุกหน้า ต้องแป๋งหื้องาม นะ ก็เลยเป๋นห้องตี้สร้างยาก แต่ว่ามันบ่เกินวิสัย ต้องหมั่นกำหนด กำหนดลมหายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้ หายใจ๋ยาวฮู้ หายใจ๋สั้นฮู้ หายใจ๋หยาบ หายใจ๋ละเอียดฮู้ ลมหายใจ๋ละเอียดนัก จ๋นเหมือนกับบ่หายใจ๋เลยก็ฮู้ กำหนดฮู้หมดเลย บ่ต้องตกใจ๋กั๋ว ลมหายใจ๋นี่เนี่ย ญาติโยม มันบ่เหมือนกั๋น บ่เสมอกั๋นนะ ในเวลาตี้เฮาโขด มันจะหายใจ๋โวย ฮ้อน นะ ในเวลาตี้เฮามีความยินดีรักใคร่ ลมหายใจ๋ก็ฮ้อนบ่ปกติ ในเวลาตี้เฮาเหนื่อย ลมหายใจ๋ก็สั้นแล้วก็ถี่ ในเวลาตี้ร่างก๋ายปกติสบาย ลมหายใจ๋เป๋นไปสม่ำเสมอ หื้อสังเกตกำหนดผ่อตี้ลมหายใจ๋ เวลาปกติเฮาก็ป่อยต๋ามเรื่อง บ่กองมีอะหยังมากระทบตี้จะหื้อเกิดเหตุตุ๊กใจ๋ เฮาก็บ่นึกบ่สนใจ๋ เฮาก็พิจารณาอยู่ตี้ลมหายใจ๋ของเฮานี้ บ่เอาไปอยู่ตี้อื่น ตี้เฮาเป๋นตุ๊กข์นั้น เพราะเฮาเอาใจ๋ไปใส่ตี้อื่น ถ้าเฮาเอามาใส่ใจ๋ไว้ตี้สมบัติ ก็เป๋นตุ๊กข์เพราะสมบัติ นะ ของหายเฮาก็เอาไว้ตี้ของหาย มันก็เป๋นตุ๊กข์ตี้ของหาย แต่ตี้จริงนี่บ่ใจ้ตุ๊กข์ตี้ของหาย มันทุกข์ตี้ใจ๋ คือตุ๊กข์เพราะเสียดาย อันนี้เป๋นวิธีตี้ฮ้องว่า เอวังวิหารี มีปกติอยู่อย่างนี้ คือมีธรรมะเป๋นเครื่องอยู่อย่างนี้ มีธรรมเป๋นเครื่องอยู่อย่างนี้ ก็คือมีเรือนใจ๋ เรือนใจ๋นี่มี 40 ห้อง ฮ้องว่ากรรมฐาน 40 นะ ญาติโยม ถ้าเฮาจะมาอู้เรื่องเฉพาะตี้เฮาจับต้องได้ เฮาก็มาผ่อเรื่องอานาปานสติ คือพิจารณาลมหายใจ๋อยู่ตี้ป๋ายฮูดังของเฮา ทุกสถานตี้ลอ ทำตี้บ้านก็ได้ ตี้วัดก็ได้ เถิงแม้จะบ่ได้แบบเคร่งครัดเข้าคอร์สกรรมฐาน อย่างบางทีบางท่านบอกว่ากำหนดลมหายใจ๋เข้าออกในเวลานอน ทำหื้อหลับสบายบ่ฝันฮ้าย ญาติโยมตี้นอนบ่หลับก็ควรจ๋ำไว้ ถ้าปอฮู้สึกว่านอนบ่หลับ ก็จะไปฟั่งกิ๋นยานอนหลับเตื้อ จะไปฟั่งกิ๋นยากล่อมประสาทเตื้อ หื้อกำหนดลมหายใจ๋เข้าออกตี้ป๋ายจมูกของเฮา กำหนดฮู้ลมไว้ ถ้าใจ๋ยังกระสับกระส่าย ก็เพิ่มภาวนาเข้าไปแถม พุทโธ พุทโธ ปองหนอยุบหนอก็ได้ หื้อปอดีกับระยะตี้เฮาหายใจ๋ ถ้าโวยมันจะเมื่อย มันจะเหนื่อย แล้วก็บ่ต้องจ๊า ถ้าจ๊าล้ำไปมันก็ถูกความฟุ้งซ่านครอบงำ หื้อทำปอดีปอดีกับตี้ลมหายใจ๋ ประมาณบ่เกินสัก 15 นาทีตึงหลับละ เนี่ย ตึงหลับ ม้อยหลับละ ท่านผู้ฮู้เปิ้นเกยทดลองมาแล้ว นี่ อันตี้สองคือมีสติ มีสติในตี้นี้เปิ้นว่าหื้อเจริญสติปัฏฐาน คือหื้อสติอยู่ตี้ฐาน านของสติอยู่ตี้ไหน ก็คืออยู่ตี้ก๋าย เวทนา จิต ธรรม เนี่ย เวลาเฮาไปปฏิบัติกับหลวงปู่ วัดพระธาตุจอมตอง เปิ้นจะหื้อท่อง วิปัสสนาในแนวสติปัฏฐานสี่ มีก๋าย เวทนา จิต ธรรม ท่องอยู่ตลอด อันเนี้ยคือเจริญสติปัฏฐาน คือฐานของสติ อยู่ตี้ก๋าย เวทนา จิต ธรรม หื้อสติอยู่ตี้ก๋ายเฮา หื้อสติอยู่ตี้เวทนา คือตี้เฮาฮู้ซื่อๆ ว่าเป๋นสุขเป๋นตุ๊กข์ แล้วก็บ่เป๋นสุขบ่เป๋นตุ๊กข์ ฮ้องว่าเวทนา บางครั้งบางคราวฮู้สึกว่าจิตใจ๋มันปลอดโปร่ง โอ้ มันสุข อันนี้ก็ฮ้องว่าสุขเวทนา บางเตื้อบางคราวก็อึดอัด บ่ใค่ม่วนใจ๋ อันนี้เป๋นตุ๊กขเวทนา บางเตื้อบางคราวก็บ่สุขบ่ตุ๊กข์ เฉยๆ อันนี้เป๋นอทุกขมสุขเวทนา บ่สุขบ่ตุ๊กข์ หื้อสติอยู่ตี้เวทนาอย่างนี้ แล้วก็หื้อสติอยู่ตี้จิต บางเตื้อบางคราวจิตฮักก็ฮู้ จิตหายฮักก็ฮู้ จิตโขดก็ฮู้ จิตหายโขดก็ฮู้ จิตหลงก็ฮู้ จิตหายหลงก็ฮู้ หื้ออยู่ตี้จิตของเฮา ไปจ๋นกว่าจิตจะนิ่ง นะ ศรัทธาญาติโยมพิจารณาว่า เออ บ่าเดี่ยวนี้จิตใจ๋ของเฮาเป๋นอย่างใดพ่อง หื้อฮู้ทุกระยะ อย่างเวลาตี้ก่ำลังฟังรายก๋านอยู่นี้ ฟังวิทยุอยู่นี้ บางทีฟังไปก็บ่ฮู้เรื่อง รำคาญ ต้านอู้เรื่องหยังก็บ่ฮู้ บ่ใค่ม่วน ใค่ฟังนิทาน ฟังไปก็บ่ฮู้ บางทีบางครั้งฟังพระเทศน์ไปเมินๆ ก็ใค่หลับก็หลับไป ก็ได้ บ่เป๋นหยัง บางทีฟังไปฟังไปบ่ฮู้ว่าเมื่อใดจะจบ ญาติโยมตังหลาย อันนี้เฮาก็น้อมปิ๊กมา เป๋นอาก๋านของสติปัฏฐาน คือจิตตานุปัสสนาสติปัฏฐาน หื้อสติอยู่ตี้จิต แล้วก็หื้อสติอยู่ตี้ธรรม อันเนี้ย อย่างหื้อกำหนดนิวรณ์ห้านะ นิวรณ์ห้ากำหนดกามฉันท์ พยาบาท ถีนมิทธะ อุทธัจจะ กุกกุจจะ วิจิกิจฉา มันเกิดขึ้นก็ฮู้ว่ามันเกิดขึ้น มันตั้งอยู่ก็ฮู้ว่ามันตั้งอยู่ มันหายไปก็ฮู้ว่ามันหายไป แล้วก็หื้อเพิ่มความฮู้ขึ้นมาแถมว่า นิวรณ์ตึงห้าเนี่ยต้องละ เอาเลี้ยงไว้บ่ได้ เพราะตั๋วนิวรณ์นี่มันเป๋นเครื่องกั้นโล เป๋นเครื่องกั้นจิต บ่หื้อเฮาได้พิจารณาหันคุณงามความดี บ่หื้อเฮาก้าวหน้าในก๋านปฏิบัติ แล้วก็หื้อกำหนดพิจารณารูปขันธ์ คือรูป เวทนา สัญญา สังขาร วิญญาณ รูปก็คือตี้หันเป๋นตั๋วเป๋นตี๋น หันเป๋นตั๋วต๋นคนเฮานี่แหละ เวทนาก็คือตี้อู้เมื่อตะกี้เนี่ยนะ สัญญาก็คือก๋านจ๋ำได้หมายฮู้ สังขารคืออาก๋านตี้กึ๊ดตี้ปรุงแต่งขึ้นมา ตี้จิตกึ๊ดขึ้นมา วิญญาณก็คือความฮู้แจ้งในอารมณ์ อันนี้เป๋นธรรมะเหมือนกั๋น ญาติโยมตังหลาย ประก๋านตี้สามก็คือบ่ประมาท เปิ้นสอนหื้อเฮาบ่ประมาท บ่ประมาทในก๋ายนะ บ่ประมาทในวาจ๋าใจ๋ ขออภัย หื้อละก๋ายทุจริตเนาะ ทำก๋ายหื้อสุจริตหื้อมันเกิดขึ้น เพียรในก๋านละวจีทุจริต แล้วก็ทำวจีสุจริตหื้อเกิดขึ้นมีขึ้น เพียรละมโนทุจริต แล้วก็ทำมโนสุจริตหื้อเกิดขึ้น เนี่ย ในก๋านละความหันผิด ทำความหันหื้อถูกต้อง อันนี้ฮ้องว่าบ่ประมาท คือบ่หื้อประมาทในเวลาทำพูดคิดเนาะ ถ้าทำดีก็หื้อฮักษาไว้อะ ถ้าอู้ดีก็หื้อฮักษาไว้ ถ้ากึ๊ดดีก็ฮักษาไว้ ถ้าว่าทำชั่ว พูดชั่ว คิดชั่ว ก็หื้อเว้น เว้นแล้วก็เลิกเหีย เนี่ย หื้อมันหมดออกไป แล้วก็หื้อจ๋ำไว้ตวยว่า อย่างไหนชั่ว อย่างไหนดี ตี้ดีก็หื้อเจริญ ตี้ชั่วก็หื้อละเสีย แล้วก็ทำความหันหื้อตรง อย่างมีความหันว่า ทำดีต้องได้ดี ทำชั่วได้ชั่ว คนทำดีแล้วจะได้ชั่ว คนทำชั่วนั้นจะได้ดีมันบ่มี นะ แล้วคนตี้ทำชั่วแล้วได้ดีนั้นน่ะ เพราะผลชั่วยังบ่หื้อผลเตื้อ ตี้บางคนทำดีแล้วยังบ่ได้ผลเตื้อ ก็ว่าความดียังบ่หื้อผล แต่ว่าความดีความชั่วตี้ตั๋วทำไว้นั้น จะต้องหื้อผลสักวันใดวันนึ่ง เมื่อเถิงคราว เมื่อมีโอกาส เมื่อนั้นก็ได้ฮับความสุขหรือความตุ๊กข์ นะ ญาติโยมตังหลายจะได้เสวยผล อันนี้คือว่าด้วยเรื่องบ่ประมาท อันตี้สี่ หื้อละอาก๋านตี้ประพฤติว่าของของเฮา นะ อันนี้ก็สำคัญเหมือนกั๋นนะ เรื่องของเฮา นะ ของของเฮา อยู่ตี้หั้นอยู่ตี้นี่เนี่ย ญาติโยมตังหลาย ตี้เปิ้นบอกว่า คนมีบุตรย่อมโศกเพราะบุตร นะ โสจติปุตเตหิปุตติมา คนมีลูกก็ตุ๊กข์กับลูก ก็เพราะว่าเฮาไปยึดว่าของเฮา ลูกของเฮา บุตรของเฮา บ่กองลูกของเฮา เฮาก็ไปยึดละ อันนี้ ถ้าลูกมีลูกแหมกำก็เป๋นหลานแหมละ ปลื้มใจ๋ดีใจ๋ ลูกฉัน ลูกเต๋มบ้าน หลานเต๋มเมือง เนี่ย อันนี้หลานย่า อันนั้นหลานยาย เนี่ย นึกเข้าใจ๋ผิด กึ๊ดว่าสบาย อันนั้นน่ะหอบตุ๊กข์ไว้จ๋นเต๋ม เผลอๆ ลูกก็เอาหลานมาฝากเลี้ยง ไปวัดก็บ่ได้ ห่วงหลานติดหลาน ญาติโยมตังหลาย ตี้ว่าอย่างอี้บางท่านอาจจะเคืองก็ได้ ก็จ๋ำเป๋นต้องเลี้ยงหื้อเขา ไปวัดตุ๊เจ้าก็บ่ใจ้เลี้ยงดอก อันนี้เฮาเลี้ยงหลานหื้อเขาอะ เขาเลี้ยงเฮาอะ ก็ถูกอยู่ นี่เนาะ ญาติโยมตังหลาย อันนั้นก็ถูกของเปิ้นอะ แต่บ่ถูกตังหมดอะ นะ ญาติโยมตังหลาย ประพฤติปฏิบัติธรรมเนี่ย ต้องประพฤติปฏิบัติ ต้องจับตี้ตั๋วเฮา เข้าเทียบตี้ว่าของของเฮา หรือว่าเป๋นของเฮาอยู่ตี้ไหนก็เกิดเรื่องตังนั้นอะ ต้องนึกเทียบหื้อหันจริงว่าเกิดเรื่องอย่างใด เปิ้นสอนโดยละเอียด พิจารณาว่าอันนั้นมันเป๋นเรื่องสมมุตินะ เป๋นสมมุติสัจจะตี้มันเปิ้งกั๋นบ่ได้ เปิ้งได้เพียงชั่วครู่ชั่วยาม ตั๋ววิหารนี่ก็เป๋นสมมุติ ศาลาก็เป๋นสมมุตินะ อันตี้เป๋นศาลาแต๊ๆ นี่มันมี ลองแยกส่วนไป อันนั้นเป๋นกระเบื้อง อันนั้นเป๋นดินกี่ อันนั้นเป๋นปูน อันนั้นเป๋นเหล็กเส้น อย่าง นี่ ศรัทธาญาติโยมต้านสาธุชน หื้อเฮาหมั่นเพียรพิจารณา แล้วอย่างตี้เป๋นของเฮาแต๊ๆ ของเฮาจริงๆ ตั๋วเฮาแต๊ๆ นี่มีก่อ มันก็มี เฮาลองแยกส่วนผ่อลอ ตั้งแต่หัวลงไป เกสา โลมา นขา ทันตา ตะโจ ผม ขน เล็บ ฟัน หนัง แยกส่วนออกไปลอ ลืบออกผ่อลอ ผ่อตังในก็มีตับ ม้าม เอ็น กระดูก ลำไส้ใหญ่ ลำไส้น้อย กระเพาะอาหาร อยู่ในต๊องเฮานี่ ยะ มันก็มีอย่างนั้น ฉะนั้นญาติโยม เปิ้นก็เลยหื้อพิจารณาเปิ้งมอกเป๋นเฮือจ้าง หื้อนึกว่าอันนี้เป๋นสมมุติ เฮาเองก็สมมุติ ทุกอย่างสมมุตินะ สมบัติพัสถาน ถ้าถามว่าเมื่อสมมุติแล้ว เฮาอาศัยเนี่ยหยัง ก็ตอบว่า เพราะเฮาต้องอาศัยข้ามฝั่งไปอะ ถ้าเฮาบ่มีเฮือจ้าง เฮาจะข้ามไปได้อย่างใด เฮาต้องอาศัยเฮือ เฮาต้องอาศัยสมมุติ ต้องอาศัยสังขารร่างกายตั๋วนี้ เนี่ย ถ้าเฮานึกตะอี้ เฮาก็สบายใจ๋ อันเนี้ยเปิ้นเถิงหื้อเพียรละ ก็ต้องทำอย่างนี้ ก็หื้อถือเพียงเป๋นสมบัติ ตี้เฮาเอาไว้ข้ามฝั่ง เอาไปสร้างบารมี เอาไว้สร้างความดี แล้วก็เอาไว้เป๋นแบบอย่างหื้อคนตังหลายเต้านั้น ว่าคนตังหลายจะกึ๊ดเถิงเฮาในอนาคตไปหน้าว่า เออ กึ๊ดใจ๋ฮอดเจ้น อุ๊ย เปิ้นไปวัดไปวา เปิ้นหุมกิ๋นหุมตาน เปิ้นฟังเตสน์ฟังธรรมเนี่ย อันเนี้ยคือเฮาจะต้องเข้าใจ๋นะ ประก๋านตี้ห้า ญาติโยม อันนี้สำคัญ หื้อเฮาตังหลายนั้นฮู้จักความเกิด ความโศกะปริเทวะ ตี้ว่าฮู้จักความเกิด ความแก่ โศกะปริเทวะ นั้นก็หื้อฮู้ว่า สิ่งตี้มันมีเกิดขึ้น มันก็มีดับนะ สิ่งตี้มันมีเกิดขึ้นนั้น มันได้แก่โศกะ ความโศกเศร้าเสียใจ๋นะ ปริเทวะ โศกะปริเทวะ ความโศกเศร้า ร่ำไรรำพัน ความบ่สบายก๋าย ความบ่สบายใจ๋ อยากได้สิ่งไหน บ่ได้สิ่งนั้นก็เป๋นตุ๊กข์ ได้มาแล้วก็เป๋นตุ๊กข์ ของหมู่นี้มันบ่ใจ้อยู่กับเฮาชั่วนาตาปี๋ มีขึ้นชั่วขณะจิตนึ่งเต้าอั้น สองสามขณะจิต ชั่วครั้งชั่วคราว เมินๆ ไปก็หายไป บ่ใจ้ของเฮา โศกะนี่มันเป๋นของสำหรับโลก ถ้าอุปมาจิตใจ๋ของเฮานี่เป๋นเครื่องฮับวิทยุ เครื่องฮับวิทยุเนี่ย ญาติโยมเขามีทรานนินทรานซิสเตอร์ เสียบไฟฟ้าพ่อง ใส่ถ่านพ่อง ถ้าเฮาบ่เปิด เถิงแม้จะมีสถานีส่งกระจาย มีเสาส่ง เคี่ยงส่งแฮงอย่างใด พระสงฆ์อู้ธรรมะเตสน์ดีอย่างใด ส่งไปเคี่ยงเปิด ส่งเคี่ยงส่งเปิดออกจากสถานี แต่ถ้าเฮาปิดเคี่ยงฮับเหียนะ เฮาบ่เปิดเคี่ยงฮับ เสียงนั้นก็บ่ได้มาปรากฏในวิทยุของเฮานะ หรือว่าเครื่องโทรภาพ หรือว่าเครื่องทีวีโทรทัศน์ ฮ้องว่าโทรภาพนะ ถ้าเฮาบ่เปิด เถิงแม้เปิ้นจะส่งภาพมาอย่างใดก็จ้าง ข่าวปรากฏหน้าจออย่างใดก็จ้าง เพราะเฮาบ่เปิด เนี่ยอย่างเฮาบ่เปิด เพราะว่าเฮาฮู้แล้ว เฮาก็บ่ต้องเปิด อย่างคนมีทีวีแล้วบ่เปิด ก็ฮู้ว่าทีวีนะ มีข่าวอะหยังพ่อง มีละครเรื่องหยังพ่อง มีภาพอะหยังพ่อง อะหยังต่ออะหยังพ่อง ดูไปก็เต้าอั้น บ่เยียะอะหยังดีขึ้นเกิดขึ้นนะ หื้อมีอุปการะแก่ก๋านปฏิบัติ ญาติโยมตังหลาย ต้านหื้อฮู้ไว้อย่างนี้ว่าชาติความเกิดของเฮามาแล้ว เฮาเกิดมาแล้ว จะเยียะอย่างใดได้ อย่าไปตุ๊กข์ อย่าไปเดือดร้อนกับมัน ตี้มันแก่ก็เพราะว่าชาติ เพราะว่ามันมีก๋านเกิด ชาติปิทุกขา เพราะก๋านเกิดนั้นเป๋นทุกข์ ความเกิดความโศกเศร้าพิไรรำพัน ก็เพราะเกิดมาจากความเกิดนี่เนาะ มันเป๋นส่วนผล เฮาได้มาแล้วจะเยียะอย่างใด ก็ป่อยไปต๋ามเรื่อง หื้อภาวนา ภาวนาพิจารณาว่า เออ ทุกสิ่งอย่างบ่ใจ้ของเฮา บ่ใจ้ของเฮา บ่ใจ้ตั๋วตนของเฮา หื้อฮู้ไว้เต๊อะ ฮู้แล้วสิ่งเหล่านั้นเป๋นเพียงเฮือจ้างสำหรับข้ามฝั่งไปเต้าอั้น คนเฮาต้องก๋านจะข้ามฝั่ง บ่มีขัวเตียวไต่ แต่มีเฮือจ้าง ต้องอาศัยเฮือจ้าง เมื่อข้ามเฮือไปเถิงฝั่งแล้ว ขึ้นจากเฮือไปเถิงฝั่งแล้ว เฮือนั้นก็ละไว้หั้น เฮาบ่ต้องแบกเฮือไป เฮือก็บ่ใจ้ของเฮา น้ำปิงก็บ่ใจ้ของเฮา น้ำเจ้าพระยาก็บ่ใจ้ของเฮา เฮือก็บ่ใจ้ของเฮา ฉันใดสังขารร่างก๋าย เกิดแก่โศกะปริเทวะก็ฉันนั้น บ่ใจ้ของเฮา นะ บ่เกิดอยู่ตี้เฮาเสมอไป เกิดชั่วครู่ชั่วยามเต้าอั้น เสร็จแล้วก็ดับไป เมื่อฮู้จักชาติชราโศกะปริเทวะอย่างนี้ ก็เป๋นอันว่าละตุ๊กข์ได้อะ เนี่ย ญาติโยมต้านสาธุชนต้านตังหลายเนาะ ผ่อเวลาแล้วก็ โอ้ หมดไปแล้ว 1 ชั่วโมงนะ เวยเหมือนกั๋น กำเดียวจะพักสัก 2-3 นาที ก่อนจะพักนี้ก็วันตี้ 24 นะ ซึ่งเป๋นวันศีล ศีลหน้านี่เนาะ วันตี้ 24 นี่เป๋นวัน 8 ค่ำ เดือน 7 แฮม 8 ค่ำ นะ ก็เจิญจวนญาติโยมต้านตังหลาย ร่วมบุญร่วมกุศลกั๋น นะ เฮาจะมีงานเนาะ งานดำหัว งานสะเก๊าดำหัว ครูบาอาจ๋ารย์ นักจัดรายก๋าน ผู้อำนวยก๋าน พระเจ้าหน้าตี้ ดีเจ พระสงฆ์องค์สังฆเจ้า ตี้เปิ้นมาอู้ธรรมะหื้อฟังกู้ค่ำกู้เจ๊า บ่ว่าช่วงเวลาใด ก็วันตี้ 24 ตี้ม่อนพระศรีสองเมือง นะ เริ่มเวลา 9 โมงเกิ่ง 9 โมงเกิ่ง ครูบาอาจ๋ารย์เปิ้นก็จะได้เจริญพระพุทธมนต์ นะ ญาติโยมก็เอาครัวไปใส่ก๋วย บ่าเดี่ยวนี้ก๋วยตี้แจ้งอาตมานี่ก็มีประมาณ 10 เนาะ เมืองฝางมีห้าแล้วเนาะ เมืองฝางมีห้า แจ้งมาแต่กี้ก็แม่กันดานึ่ง แม่ดอยน้อยพัฒนานึ่ง แม่แสงจันทร์ชัยทิพย์ หนองจ๊อมนึ่ง อี้นะ แล้วก็ป้อบุญธรรมสังคำฟั่น เปิ้นอยู่เวียงป่าเป้าแถมนึ่ง กำว่านึ่ง นึ่ง นึ่ง นี่คือนึ่งก๋วย 1,000 แล้วก็ใผฮับก็จะหื้อคนนั้นไปเกณฑ์ เพราะว่าไปเกณฑ์แตนหมู่เฮาตึงหมดอะ ส่วนครัวนั้นเอาไปใส่ก๋วยนะ เอาไปใส่ก๋วยหั้นนะ เตรียมไปกี่ชิ้นก็เข้าแถวเอาไปจ่อม จ่อม จ่อม บ่จ๋ำเป๋นต้องเอาไปตึง 35 ชิ้น เฮามีห้าก็เอาไปห้า เฮามีสองก็เอาไปสอง ก๋วยได้เต๋ม เตียวเข้าไป เรียงเข้าไป เปิ้นก็มีลูกศรไว้หื้อ อย่างเฮาเข้าแถวไปนั่นกะ เวียนเทียนรอบเจดีย์ไปเลย จะเอาเรียงรอบเจดีย์ศรีสองเมือง 35 ก๋วย แล้วก็จะพิมพ์จื้อพระสงฆ์ติดไว้หั้นตวย นะ ต๋นใด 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 พิมพ์จื้อติดนะ ศรัทธาเฮาไปเถิงเฮาก็ใส่ขันแก้วตังสามเรียบร้อย แล้วก็เอาครัวไปใส่ก๋วย เตียวผ่อหื้อมันค่อยๆ เฮาใส่ตังหน้าก็สามสี่ก๋วยก็เอาใส่อย่างอั้น เตียวเข้าไปสามสี่ก๋วยก็เอาใส่อั้น หรือว่าเตรียมไปครบหมดก็ต๋ามใจ๋ ก๋วยในชิ้น ชิ้น ชิ้นนะ รวมๆ กั๋นเนาะ ญาติโยมเอาไปใส่ ตี้ปากตางเจริญปี๋นั้นนี่ล้นออกมาตึง 30 กว่าก๋วย แต่ว่าต๋อนตานนี่เฮาเอาน้ำต้นตาน เอาน้ำต้นแล้วก็เอาสวยเสียบ แต่อันนี้เฮาตานเป๋นก๋วย ครัวนี่ก็เอารวมกั๋นเน่อ เกียมอะหยังไป พ่องก็จะเอามาม่าไปเหียกะ ญาติโยมก็จะได้เอามาม่าไปเหีย กล่องนึ่งก็ก๋วยในซอง ซอง ซอง ซองก็ได้ ป๋ากระป๋องกา หยังกา ก็ต๋ามใจ๋เน่อ เป๋นยา เป๋นปัจจัยสี่อะนะ ตี้ควรแก่สมณะบริโภคใจ๊สอย ส่วนปัจจัยนี่เฮาเอาไปปักต้นรวมเอาเน่อ เอาไปปักต้นรวม จะแป๋งไว้อยู่ห้าต้น เอาปักต้นรวม เสร็จแล้วก็จะเอารวมกั๋น เฉลี่ยถวายครูบาอาจ๋ารย์ทุกรูป เนาะ ญาติโยมเนาะ อันนี้วันตี้ 24 ก็ใผต้านใดตี้จะร่วมก็แจ้งหลังไมค์ก็ได้ หน้าไมค์ก็กำเดียวเอาไว้ชั่วโมงตี้สอง ใน 30 นาทีสุดท้าย อนุญาตหื้อ เพราะว่ามีเวลาแถม 2 วัน อาตมามีเวลาแถม 2 วัน คือวันนี้กับวันพูก ส่วนตี้แจ้งกับตุ๊ลุงยอง หรือว่าต้านชัยวัฒน์นั้นก็ฮับทราบแล้ว อาตมาฮับทราบ ก็หื้อต้านชัยวัฒน์เปิ้นฮับรายจื้อไป หื้อเปิ้นอ่านในรายก๋านของเปิ้น ญาติโยมจะแจ้งครูบาอาจ๋ารย์ตี้จัดรายก๋านนี้ แจ้งต๋นใดก็ได้เน่อ แล้วครูบาอาจ๋ารย์เปิ้นก็จะได้เอาจื้อมารวมกั๋น เปิ้นจะแจ้งอาตมาวันตี้ 24 ก็ก้อยอ่านจื้อหื้อมาเก๋ณฑ์ ตกหล่นอย่างใดก็ทักท้วงมาเน่อ ถ้ารายจื้อตกหล่นมานะ สะเตื้อญาติโยมโทรมาหลังไมค์ อยู่ในงานอยู่ แต่เจ๊านี้โทรมาหลายคน บ่ได้ฮับสักคน ก็เมาสวดอยู่อะ อยู่ในงานขาวดำ สวดก็ดี สวดโทรศัพท์ก็ดี ฮับ เอาไปฮับโทรศัพท์ส่องหน้าเปิ้น มันก็บ่เปิง มันบ่เหมาะ ฉะนั้นก็กะเดี่ยวอนุโลม หื้อ 2 วัน กะเดี่ยวถ้า 4 โมงเกิ่งแล้วก็จะโทรมาก็ได้ อนุโลมหื้อ 2 วันนี้เน่อ เพราะว่าเฮาใก้งานมาแล้ว บ่เป๋นหยัง เอาบุญเป๋นตี้ตั้ง กุ้มบ่กุ้มก็เอาบุญเป๋นตี้ตั้งนะเนาะ เนาะ ญาติโยมนะ ต๋ามเจตนาเน่อ บ่ได้ก๋ำหนดว่าเต้านั้นเต้านี้ แต่ทำเฉพาะคนตี้เปิ้นพร้อม เฮามากึ๊ดเถิง ครูบาอาจ๋ารย์ เปิ้นสละเวลามาหื้อธรรมะเฮาเถิงขนาดนี้ เฮาบ่ได้ยิน เฮาก็ง่อม บ่ได้ยิน เฮาก็ถามหา เฮาจะไปดำหัวเปิ้น เนี่ย วันตี้ 24 เนาะ ญาติโยม ครูบาอาจ๋ารย์ตี้อายุพรรษาน้อยก็จะได้สุมาคารวะสามีจิกรรมพระสงฆ์ ครูบาอาจ๋ารย์ตี้เปิ้นมีอายุวรรษาสูงนะ ศรัทธาก็จะได้สุมาคารวะพระสงฆ์องค์สังฆเจ้าต่อไป พักก่อนเน่อ กะเดี่ยวก้อยมาปะกั๋น ฟั่งลายหนีไปไหนเตื้อ 4 โมงป๋ายสักหน้อย ก้อยมาปะกั๋น อู้รายละเอียดงานเหียหน้อย แล้วอู้ธรรมะ แถม 4 โมงเกิ่งก็ก้อยเปิดสายนะ เจริญพร พราวแพรวอันดวงแก้วแวววาว สดสีงามหลายหลากมากนามนิยม นิลกาฬมุกดาบุษราคำคม น่าชม ตรง เหมือนพุทธองค์เนื้ออ่อนอำไพ แผ่ธรรมจุนเจือโอบเอื้อเราพ้องปัดป้องปวงภัย ขอน้อมดวงใจกราบไหว้วันทา วัดเล็กหรือใหญ่นั้นไม่สำคัญ วัดเท่าเทียมกันด้วยแรงพัฒนา พระสงฆ์เคร่งครัดทำกิจวัตรทุกวันเวลา มีจิตเมตตาต่อชาวสังคม ระฆังกังวานขานเร่งศรัทธา คิดพัฒนาวัดให้เหมาะสม ดื่มด่ำธรรมะขจัดตัณหาอย่าติดอารมณ์ ขอเชิญชื่นชมสู่ร่มอาราม วัดเล็กหรือใหญ่นั้นไม่สำคัญ วัดเท่าเทียมกันด้วยแรงพัฒนา พระสงฆ์เคร่งครัดทำกิจวัตรทุกวันเวลา มีจิตเมตตาต่อชาวสังคม ระฆังกังวานขานเร่งศรัทธา คิดพัฒนาวัดให้เหมาะสม ดื่มด่ำธรรมะขจัดตัณหาอย่าติดอารมณ์ ขอเชิญชื่นชมสู่ร่มอาราม เอาแล้วศรัทธาญาติโยม ท่านสาธุชนคนดีตังหลายทุกท่าน ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ขณะนี้เวลา 16 นาฬิกา 6 นาที 4 โมงกับ 6 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่กับญาติโยมเป๋นกู้เป๋นก๋ำลังใจ๋กั๋นแถมชั่วโมงสุดท้าย ชั่วโมงตี้สองนี่จะเอาเรื่องพระเจ้าจัณฑปโชติ พระองค์มีพระราชพาหนะห้าชนิด เพราะผลบุญอะหยัง เนี่ย ญาติโยมก็ลองฟังเนาะ ก็คงจะใจ๊เวลาประมาณสักเกิ่งชั่วโมงก็คงปอดี พระเจ้าจัณฑปโชตินี่นะ ญาติโยม เมื่ออดีตนี่เปิ้นเกยเป๋นคนฮับใจ๊ ถูกสั่งหื้อล่นไปฮับบาตร แล้วก็ส่งบาตรหื้อพระปัจเจกพุทธเจ้า ก็เลยตั้งใจ๋ปรารถนา เลยมีพาหนะตี้วิ่งได้ไก๋ วิ่งได้ไว แล้วก็มีอำนาจแผ่กว้างใหญ่ไพศาล อ้าว เฮาลองมาฟังกั๋น เนาะ ในครั้งตี้โลกว่างเปล่าจากพระพุทธเจ้า ก็คือเป๋นช่วงพุทธันดรน่ะ รอยต่อระหว่างพระพุทธเจ้าพระองค์นึ่ง มาเถิงพระพุทธเจ้าแถมพระองค์นึ่งน่ะ เปิ้นฮ้องว่าผ่านไปหนึ่งพุทธันดร ครั้งนั้นพระเจ้าจันทประโชดเกิดเป๋นมนุษย์ เจริญวัยใหญ่ขึ้นมาแล้ว ก็ไปเป๋นคนฮับใจ๊อยู่ในบ้านของข้าราชก๋านชั้นผู้ใหญ่ เจ๊าวันนึ่งพระปัจเจกพุทธเจ้าเดินเข้ามาตี้เมืองเปื้อบิณฑบาต ก็บ่มีใผใส่บาตรต้านเลย ตี้บ่มีใผใส่บาตรต้าน ก็เพราะว่ามารดลใจ๋ หื้อคนในเมืองเนี่ย บ่หื้อใผกึ๊ดตี้จะใส่บาตร ต้านก็เดินไปต๋ามบ้านต่างๆ อยู่สักบึด พิจารณาแล้วก็ปบว่า โอ้ จาวเมืองนี้คงถูกมารดลใจ๋ ต้านก็เลยมุ่งหน้าออกจากเมืองไปตี้ประตู๋พระนคร มารก็มาแสดงต๋นแล้วก็ถามว่า ต้านได้อาหารแล้วกา พระปัจเจกพุทธเจ้าก็ตอบว่า ก็ตั๋วเจ้าเป๋นผู้ทำหื้อเฮาบ่ได้อาหารบ่ใจ้กา มาถามเฮาเยียะหยัง มารก็บอกว่า ถ้าอย่างนั้น ต้านจงกลับเข้าไปบิณฑบาตแถมครั้งนึ่ง ตั๋วข้าพเจ้าจะเลิกดลใจ๋หื้อจาวเมือง บ่หื้อใส่บาตร จะเลิกดลใจ๋ พระปัจเจกพุทธเจ้าก็ตอบว่า เฮาจะบ่กลับไปแถมแล้ว มารมีแผนก๋านว่า ถ้าพระปัจเจกพุทธเจ้าเดินกลับเข้าไปแถม มารนี่จะสิงร่างจาวเมือง แล้วก็หื้อจาวเมืองตบมือหัวเราะเยาะเย้ยพระปัจเจกพุทธเจ้าหื้อได้รับความอับอาย แต่เมื่อต้านบ่กลับเข้าไป มารก็เลยหายตั๋วไปเสีย ในขณะนั้นข้าราชก๋านคนนั้นก่ำลังกลับมาจากก๋านทำงานตังนอกเมือง เดินเข้ามาในเมือง ก็หันใส่พระปัจเจกพุทธเจ้าอุ้มบาตรเปล่าๆ เดินออกมาจากประตู๋พระนคร ข้าราชก๋านพวกนั้นก็เข้าไปไหว้ แล้วก็เรียนถามพระปัจเจกพุทธเจ้าว่า พระคุณเจ้าได้อาหารบิณฑบาตมาพ่องก่อ พระปัจเจกพุทธเจ้าก็ตอบว่า อาตมาเดินไปแล้ว ต๋อนนี้ก่ำลังเดินออกมา เขากึ๊ดว่าต้านตอบบ่ตรงกำถาม ต้านน่าตี้จะยังบ่ได้อาหาร ข้าราชก๋านชั้นผู้ใหญ่ก็เลยตัดสินใจ๋ ยื้อเงผ่อในบาตร ก็ปบว่าในบาตรว่างเปล่า บ่มีอาหารสักหน้อย บ่มีข้าวสักก้อน ข้าราชก๋านท่านผู้ใหญ่นี่ก็อยากจะรับบาตร แต่ก็บ่แน่ใจ๋ว่าอาหารตี้ในบ้านตั๋วเก่าปรุงเสร็จหรือยัง ก็เลยกล่าวนิมนต์ต้านว่า ขอต้านพระคุณเจ้าจงหยุดรอตี้นี่ก่อนเน่อ ผมจะไปยื้อผ่ออาหารตี้บ้านว่าตางแม่ครัวคนฮับใจ๊ทำเสร็จแล้วหรือยัง แล้วจะเฮ่งปิ๊กมา นะ เสร็จเรียบร้อย ข้าราชก๋านคนนั้นก็เฮ่งไปตี้บ้าน ถามแม่ครัวว่า อาหารตี้เตรียมไว้หื้อเฮาแล้วละกา แม่ครัวก็ตอบว่า เสร็จแล้วเจ้าข้า นี่ ข้าราชก๋านผู้นั้นก็สั่งหื้อขจายจัดใส่ภาชนะ แล้วก็สั่งคนฮับใจ๊ นั่นก็คือพระเจ้าจันทประโชดในอดีตนั่นเอง บอกว่า ป้อ ป้อ เจ้าจงวิ่งอย่างด่วนเน่อ ตั๋วเจ้านี่ล่นเวยกว่าคนอื่น หื้อเจ้าล่นไปตี้ปากประตู๋เมือง อันนั้นน่ะ มีพระคุณเจ้ายืนอยู่รออยู่ เจ้าจุ่งขอบาตรจากเปิ้น แล้วก็เอาของนี้ใส่บาตร แล้วก็หื้อขจายเฮ่งปิ๊กมาอย่างเวยตี้สุดเน่อ บ่กองสิ้นกำสั่ง เขาก็ออกวิ่งไป มอกสองสามอึดใจ๋ มาพร้อมกับบาตร แล้วก็สั่งหื้อผู้เป๋นเจ้านายข้าราชการผู้นั้นนำอาหารต่างๆ ใส่บาตร บรรจุในบาตรจ๋นเต๋ม แล้วก็สั่งว่า เจ้าจงรีบนำไปถวายหื้อเถิงมือเปิ้นเน่อ นะ เฮาจะได้ส่วนแห่งบุญนี้ตวย เมื่อหมดกำอู้ของเจ้านาย คนฮับใจ๊คนนั้นโล่นยังม้า ม้าเร็ว ม้าเร็ว เนี่ย กำว่าม้าเร็วมาจากตั๋วนี้ลูก ญาติโยมเนาะ เอาบาตรมาถวายพระปัจเจกพุทธเจ้าพร้อมกับอาหาร ทำความเคารพด้วยเบญจางคประดิษฐ์ แล้วก็กล่าวความปรารถนาว่า ท่านเจ้า ผมโล่นมานี่ โล่นไปโล่นมา โดยใจ๊เวลาเพียงน้อยเดียว ผมโล่นด้วยความเวยเนี่ย ด้วยผลของความเวยครั้งนี้เนี่ย ขอจงเป๋นปัจจัยหื้อผมมีพาหนะห้าอย่าง ตี้สามารถใจ๊เดินทางไก๋วันละ 50 โยชน์ 60 โยชน์ 100 โยชน์ แล้วก็ 120 โยชน์ อันนึ่งร่างก๋ายของผม ผู้ตี้โล่นเวยอย่างนี้ ได้ถูกแสงอาทิตย์แผดเผา ขอจงเป๋นปัจจัยหื้อผมมีอำนาจ แผ่ไปกับแสงอาทิตย์ทั่วทุกสารทิศหื้อเกิดกับผม ส่วนผลบุญตี้เกิดจากนายผมถวายอาหารบิณฑบาต ตี้นายหื้อผมไปใส่บาตรนั้นน่ะ ขอหื้อผลบุญเนี่ยจงเป๋นปัจจัยหื้อผมมีส่วนแห่งธรรมตี้ท่านได้หันตวย พระปัจเจกพุทธเจ้าได้ฟังกำปรารถนาของเขาแล้ว พระปัจเจกพุทธเจ้าก็ว่า เออ ขอหื้อความปรารถนาตี้ต้านตั้งใจ๋ไว้เนี่ย จงสำเร็จ จงสำเร็จ นี่ ญาติโยมต้านตังหลาย เนี่ย เมื่อหมดกำกล่าว ศรัทธาญาติโยม ส่วนในอรรถกถา เปิ้นได้เล่าว่าพระเจ้าจันทประโชติเนี่ย เปิ้นเกยขวนขวายร้องบอกหื้อกุลบุตรคนนึ่งว่า พระปัจเจกพุทธเจ้ามาบิณฑบาตแล้ว กุลบุตรนั้นก็บอกหื้อเขา ต่อมาก็คือพระราชาจันทประโชติ ได้นำเอาบาตรของท่านมา ได้บาตรมาแล้วก็หื้อกุลบุตรนั้นได้บรรจุอาหารจ๋นเต๋มบาตร แล้วก็สั่งหื้อเขานำไปถวายท่าน เขาถวายแล้วเขาก็ตั้งใจ๋ปรารถนาว่า ด้วยก๋านขวนขวายตางก๋ายนี้ ขอหื้อข้าพเจ้ามีพาหนะตี้เพียบพร้อมทุกๆ ตี้ทุกๆ ด้านเถิด เมื่อมาเถิงครั้งพุทธกาล ครั้งพุทธกาลก็คือเถิงกาละตี้พระสัมมาสัมพุทธเจ้าโคตมะของเฮาอุบัติเกิดขึ้น คนฮับใจ๊เนี่ย ตี้ฮับบาตรโล่นไปโล่นมาเนี่ย เขาก็เวียนว่ายต๋ายเกิดในภพภูมิต่างๆ ก็มาเกิดเป๋นพระราชโอรสของพระเจ้าแคว้นอวันตี ต่อมาได้เป๋นพญาเจ้าเมือง มีพระนามว่าพระเจ้าจันทประโชติ จากเดิมทรงมีพระนามว่าพระเจ้าปัดโชติ พระเจ้าปัดโชติ ปัดโชโต แปลว่าสว่างรุ่งเรืองอะ นะ อันนี้ญาติโยมตังหลาย แต่ว่าพระองค์ทรงมีนิสัยดุร้าย ประชาชนก็เลยเติมจื้อเข้าไปแถม จันทะ แปลว่าดุร้าย จันทะปัดโชติ ดุร้าย ผลบุญแล้วก็ความปรารถนาครั้งนั้นเนี่ย ก็ทำหื้อพระเจ้าจันทประโชตินี่ พระองค์มีพระราชพาหนะตี้มีความเวยอยู่ห้าอย่าง ห้าอย่างนั้นคือ นึ่ง มีจ๊างจื้อว่าภัทวดี จ๊างตั๋วนี้นี่มีความสามารถพิเศษ เดินทางไก๋ได้วันละ 50 โยชน์ สอง มีมหาดเล็ก ตี้เดินทางไก๋ได้วันละ 60 โยชน์ จื้อว่านายกากะ เป๋นมหาดเล็กจื้อนายกากะ เป๋นลูกของอมนุษย์ เดินทางไก๋ได้วันละ 60 โยชน์ สาม มีม้าอัศนัย ม้าอัศนัยตั๋วนี้มีจื้อว่าม้าเวฬุกัณณะ เดินทางไก๋ได้วันละ 120 โยชน์ สี่ มีม้าอาชาไนยจื้อว่าบุญชะเกสะ ม้าตั๋วนี้นี่เดินทางไก๋ได้วันละ 120 โยชน์ แล้วห้า จ๊างตั๋วนึ่ง ซึ่งญาติโยมจ๋ำจื้อได้ จ๊างตั๋วนี้จื้อว่าจ๊างนาราคิรี เดินทางไก๋ได้วันละ 100 โยชน์นะ จ๊างนาราคิรีนี่เกตี้โดนมอมเหล้านะ เป๋นจ๊างของพระเจ้าจันทประโชดหรอ ตี้เตวทัตเอาไปมอมเหล้านะ ญาติโยมตังหลาย พระราชพาหนะวิเศษตึงห้านี่ บ่ปรากฏว่าพระองค์นำมาใจ๊ในก๋านรบ ในก๋านขยายพระราชอำนาจ ในก๋านขยายอาณาจักรหรืออย่างใด มีแต่เรื่องต๋อนนึ่งตี้ว่าหมอชีวกโกมารภัจจ์ มาฮักษาโรคผอมเหลืองของพระเจ้าจันทประโชด เปิ้นเป๋นโรคผอมเหลือง พระเจ้าจันทประโชดเนี่ยก็ เปิ้นบ่ชอบเนยใสอะ เปิ้นเกลียดเนยใสนะ ท่านว่าทรงเกยเกิดเป๋นแมงป่อง เนยใสนี่เปิ้นเอาไว้ก๋ำจัดแมงป่อง หมอชีวกก็ตั๋วยาชนิดนึ่งมันมีความจ๋ำเป๋นน่ะ ตี้จะต้องปรุงด้วยเนยใส เนี่ย หมอชีวกจ๋ำเป๋นต้องปรุงยาตี้มีส่วนผสมของเนยใส เมื่อปรุงแล้วก็จอบล่อหื้อพญาเจ้าเมืองเสวย บอกว่าอันนี้เป๋นยาน้ำฝาด หมอชีวกฮู้นิสัยความดุร้ายของพระเจ้าจันทประโชด ก็เลยออกอุบาย หื้อเตรียมจ๊างภัททวดีไว้ หลังหื้อยาแล้วนี่ ก็จะขี่จ๊างหนี เพราะว่าจ๊างนี่โล่นเวยนะ พระเจ้าจันทประโชดเอ๊อะออกมา เอ๊อะออกมาเป๋นเนยใส ฮู้ว่าหมอชีวกจุลูนี่ โขดหื้อหมอ เอาต๋าย เอาต๋าย เนี่ย สั่งหื้อนายกากะ นายกากะนี่โล่นเวยวันละ 60 โยชน์ หื้อโล่นตวยติดต๋ามหมอชีวกปิ๊กมา นายกากะโล่นไปโล่นไป แต่ว่าบัดไปเถิงอยู่ แต่ว่าบ่ตันระวังตั๋วเนาะ ญาติโยมตังหลาย นายกากะโล่นไปตวยไปตันอยู่นะ แต่ว่านายกากะนี่บ่ตันระวังตั๋ว ก็หมอชีวกก็เอาหน่วยบ่าขามป้อมหื้อนะ นายกากะก็กิ๋นบ่าขามป้อมจากหมอชีวก มียาถ่ายผสม นายกากะกิ๋นบ่าขามป้อม ต๊องลุต๊องเสีย ต๊องเสียรุนแรง หมดแฮง ตวยหมอบ่ตัน ต่อมาพระเจ้าจันทประโชดก็นึกเถิงคุณของหมอชีวก ก็ส่งเครื่องบรรณาการไปขอโต้ษ แล้วก็มีพระราชสารขออภัยขอพระทัย ส่งไปตี้พระเจ้าพิมพิสาร พระเจ้าพิมพิสารพระองค์ก็อนุญาตหื้อหมอชีวกปิ๊กมาฮักษาพระเจ้าจันทประโชดหื้อหายป่วย ต่อมาพระเจ้าจันทประโชดทรงได้ยินข่าวว่า พระพุทธเจ้าบังเกิดขึ้นแล้วในโลกนี้ พระองค์ก็สั่งหื้อนายกัจจายนะพราหมณ์ พร้อมกับคณะแถมเจ็ดคน ไปนิมนต์พระพุทธเจ้า แล้วก็ทรงอนุญาตหื้อพราหมณ์เหล่านั้นสามารถบวชได้ต๋ามใจ๋ปรารถนา ถ้าจะบวช พราหมณ์ตึงหมดเข้าเฝ้าพุทธเจ้า ฟังธรรมจ๋นบรรลุอรหันต์ แล้วก็ขอบวช เมื่อบวชเป๋นภิกษุแล้ว หัวหน้าคณะพราหมณ์นั้นก็คือกัจจายนะพราหมณ์ ก็มาบวชเป๋นมหากัจจายนะ พระมหากัจจายนะก็กราบทูลเชิญขอพระพุทธเจ้าเสด็จไปแคว้นอวันตี มีกรุงอุชเชนีเป๋นเมืองหลวง พระพุทธเจ้าก็ปฏิเสธ โดยหื้อภิกษุทั้งแปดฮับภาระธุระไปประกาศพระศาสนาตี้แคว้นอวันตี เมืองอุชเชนี ซึ่งภิกษุตึงแปดรูปนี้ก็เดินทางไปจ๋ำพรรษาตี้กรุงอุชเชนี ได้แสดงธรรมหื้อคนตังหลาย คนตังหลายก็ประกาศตนเป๋นพุทธมามกะ พระเจ้าจันทประโชติทรงนิมนต์หื้อต้านอยู่จ๋ำพรรษา ณ ตี้นั้น ในสวนอุทยาน ตี้มีจื้อว่าสวนอุทยานกัญจนวัน เนี่ย อันนี้คือเรื่องของพระเจ้าจันทประโชติ ญาติโยมตังหลาย คติธรรมสำหรับเรื่องนี้ ก็ได้คติว่า บุญตี้เกิดจากก๋านได้ล่นฮับใจ๊ เป๋นปัจจัยหื้อได้พาหนะ บุญตี้เกิดจากก๋านอนุโมทนา ก็เป๋นปัจจัยหื้อได้ส่วนฮู้ในธรรมของพุทธเจ้าเนาะ วันพูกจะเอาเรื่องเจ้าหญิง เจ้าหญิงสร้างโรงฉัน แล้วก็หายจากโรคผิวหนัง เจ้าหญิงคนนี้มีจื้อว่าเจ้าหญิงโรหิณี บ่ใจ้โรฮิงญานะ เจ้าหญิงโรหิณีวะ รอฟังในวันพูกก่อนเนาะ ป้อแม่ศรัทธาญาติโยมเนาะ เจ้าหญิงโรหิณี ก้อยฟังในวันพูก ก็ปอดีกับเวลา ต๋อนนี้เวลา 16 นาฬิกากับ 24 นาที อาตมาจะเกียมโทรศัพท์ก่อนเนาะ ญาติโยมต้านตังหลาย จะเกียมโทรศัพท์ก่อน หื้อญาติโยมเปิ้นได้โทรมาอู้จ๋า แจ้งผลก๋านฮับฟัง จะสนทนาอู้จ๋ากั๋นก็ขอเจริญปอน โทรเข้ามาอู้จ๋ากั๋นได้ ญาติโยมจะได้ร่วมกั๋นดำหัว ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ญาติโยมจะสะเก๊าดำหัวครูบาอาจ๋ารย์ก็เจริญพรได้เนาะ อ้าว 099 8366 322 099 8366 322 แม่นวล แม่นวลเปิ้นได้ร่วมมา เปิ้นอยู่บ้านสามหลัง ฟังตึงวัน แม่นวลแซ่หยี พร้อมลูกหลาน นางสุทิน ศรีตระกูล ร่วมบุญวิทยุ 1,500 บาท แม่อุ๊ยนวลแซ่หยี ร่วมทำบุญดำหัวครูบาอาจ๋ารย์ 1,500 บาท นางสุทิน ศรีตระกูล ดำหัวแถม 500 แม่นวลแซ่หยี ร่วมบุญสถานีบำรุง 500 เนี่ย ฝากผู้กองชัยพรมา อนุโมทนากับอุ๊ยนวลเน่อ บ้านสามหลัง ลานโกย่าง โกย่าง ลานโกย่างสามหลัง เจริญพร อ้าว จากตี้ไหนตังใด จากลำปางเจ้าค่ะ ลำปาง สุมาลีค่ะ อ๋อ สุมาลี ลำปาง จ้ะ วัดยายสุมาลี วันตี้ 24 ยายสุมาลีจะไปแล้วค่ะ อ๋อ จะมาตวยใผ วัดพระศรีสองเมือง จะมาตวยใผ ไปกับรถของบ้านของ อ๋อ ท่านมหาสมชาตินั่นแหละ จัดรถกั๋นมานะ จ้ะ เขาเหมารถกั๋น เหมารถดีแล้ว ดีแล้ว มา นั่นแหละ ถ้าไม่มาก็หวิดอะนะ อยากเห็น อยากเห็นทุกองค์ ทุกองค์ ไม่มาก็หวิดอะ ไม่ได้หันอะ จ้ะ ฝนตกหรือเปล่าคะ ไม่มีฝนเลย ฝนไม่มี อ๋อ ที่นี่ครึ้มมาทุกวันเลยค่ะ อ๋อ อ๋อ โมทนา สาธุ อ้าว สายต่อไป ไม่มาก็หวิดอะโยม โควิดไม่มี โอ้ ญาติโยมบ่าเดี่ยวมันสบายสบายไปเหียแล้ว ปี๋หน้านี่ก็ผ่อนคลายละเนาะ ญาติโยม หวังว่าอย่างอั้นนะ 0998366322 เจริญพร ฝนตกหล่นก็แจ้งมาได้ อ้าว โทรจากตี้ไหน ป่างิ้วดอยสะเก็ดอะเจ้า ป่างิ้วดอยสะเก็ด เจ้า ฟังชัดดีเนาะ วันนี้ชัดเจนดีเจ้า ชัดเจนดี กู้เจ๊ากู้ค่ำ เจ้า ชัดเจนดีเจ้า เออ ดี ว่างก็ไปเน่อ วันตี้ 24 นะ เจ้า ว่างก็ไป ใค่ต้านพระครูเล่าเรื่องอันแม่นางแก้วอะเจ้า ใค่ฮู้ประวัติ ก็ตุ๊ลุงยองเปิ้นเล่าสองเตื้อสามเตื้อแล้วเหรอ โอ้ ข้าเจ้าบ่ได้ยิน เออ นั่น ข้าเจ้าขึ้น ข้าเจ้าบ่ได้ยินเนาะ โอ้ เปิ้นเล่าสองรอบสามรอบแล้ว เออ เดี๋ยวว่างๆ จะเล่า ประวัติเจ้า โอ้ ประวัตินางแก้วนะ เปิ้นเล่า เปิ้นเล่าจ๋นคนก้ายละ เออ เล่าจ๋นคนฟังก็ก้ายอะ เจ้า เออ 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 น่ะกะ เจ้า เออ สาธุ ตุ๊ลุงยองเอาเล่ามาเจ๊า ถ้าจะบ่ลุกได้ฟังเตื้อกะ ก็บ่เป๋นหยัง ก็เดี๋ยวรอห่างไปสักหว่างก่อน รอห่างไปสักหว่างก่อน ก้อยเอามาเล่ามาแหลง วันใดตั้งใจ๋ฟังก็บ่ได้เล่า วันใดตั้งใจ๋เล่าโยมก็บ่ได้ฟัง เออ ก็บ่เป๋นหยัง ไล่หากั๋นเน่อ เปิ้นใค่ฟัง เจริญพร เจ้า เจริญพร เจ้า ฟังอยู่นะเจ้า อ้าว วันตี้ 24 ปะกั๋นนะเจ้า รายงานตั๋วตวยกะ เจ้า จะขึ้นดอยอยู่ ลุกบ่ลุก จะขึ้น จะขึ้น จะลุก อยู่ตี้ไหนตังใดนี่ จื้อหยังนี่ ก็แม่บัวผัดเหมือนกั๋นนะกะ เออ อาตมาหาฮู้อะ คนฟังเปิ้นฮู้อะ เออ เออ แม่บัวผัดเนี่ย แม่บัวผัด นามสกุลอะหยัง อยู่บ้านอะหยัง แม่บัวผัด กุหลั่น อยู่บ้านต้นส้าน ตำบลแม่สูน เออ อำเภอช้าง จังหวัดเจียงใหม่ เออ ตะยะเนาะ สาธุ โทรมาต้องรายงานตั๋วตวยกา คนเปิ้นจะได้ฮู้ จะอยู่พิกัดใด บ้านไหน จื้ออะหยัง คะแนนว่าจื้ออี้ก็ได้ บ้านอะหยังอี้ก็ได้เนาะ 0998 ร่วมบุญร่วมกุศล ก็ขอเจริญปอนได้นะ เฮาจะดำหัวครูบาอาจ๋ารย์ ในวันตี้ 24 เมษา เป๋นวันอาทิตย์ วันนี้วันผัดละ วันผัด วันพูก วันศุกร์ 23 นี่อาตมาก็จะได้ไปละ 23 มางาย เดินทางไปก็ไปเถิงปู๊นมาตอน กิ๋นข้าวตอนแล้วก็เตรียมสถานตี้ เตรียมครอบ เตรียมครัว เตรียมอะหยังต่างๆ ญาติโยมไปเถิงก็เฮาเข้าไปคนเดียวเน่อ บ่ใจ้วัดนะ วัดนี่เฮามีโรงทานมีหยัง เฮาเข้าไปของใผของมันเน่อ เฮาบ่ต้องไปอ่วงว่า เออ เปิ้นตึงมาเลี้ยง เอ๋ บ่มีอะ มีใผไปเลี้ยงนะ เลี้ยงตั๋วเก่านะ ถ้าเฮาจะเลี้ยงเพลพระ เฮาก็เตรียมไป พระสงฆ์เปิ้นก็จะไปนะ ไปถวายเพลพระก็ได้ เอาไปเนี่ยแน่นอนไว้ก่อน เตรียมไว้แน่นอนเนาะ ญาติโยม ข้าวกับน้ำ ญาติโยม ของตี้จะเอาใส่ในก๋วยนั่นก็เกียมไปคนเดียวเลย เป๋นชิ้นเป๋นชิ้น อะหยังก็สุดแล้วแต่ เตรียมก๋วยไว้ เอายองไว้บนโต๊ะ แวดธาตุแวดเจดีย์ เฮาเตียวไป เฮาใส่ขันแก้วตังสามแล้ว เฮาก็เอาครัวไปใส่ก๋วย ปัจจัยนะก็เอาปักต้นหั้นเลยนะ เอาปักต้นปักเรียบร้อย เถิงเวลาครูบาอาจ๋ารย์เปิ้นก็จะได้เอาเฉลี่ยตานหื้อเต้ากั๋นหมด ครูบาอาจ๋ารย์ อาตมาก็ได้แจ้งว่า เออ เฮารวมกั๋นแล้ว เฮาได้ตานเต้าอี้ต๋นเน่อ ต๋นถวายเปิ้นเต้านั้นเต้านี้เน่อ เนี่ย เฮาก็อินดูเปิ้นนะ พระสงฆ์นี่ ครูบาอาจ๋ารย์ โอ้ กั๋วเปิ้นจะมานั่งอู้นั่งจ๋าจัดรายก๋านของเฮาเนี่ย โอ้ ญาติโยมตังหลาย เปิ้นสละเวลามา เจ๊ามาแจ้งตี๋ 3 ตี๋ 4 ก็มาละ หมู่เฮานี่เฮานอนฟังสบาย วันใดบ่ได้ยินก็เดือดหา ถามหา ญาติโยมตังหลาย เมื่อช่วงก่อน 2-3 วันก่อนก็ ตี้ห้วยตองสักนี่ก็ ตั๋วจ่ายไฟเสีย ปิดไป 3 วัน โอ้ คนเฒ่าเดือดร้อน โทรหายึกยักยึกยัก เมื่อเจ๊าก็ตี้แดนดินถิ่นล้านนาก็ไฟดับ ไฟดับก็เลยทำหื้อระบบมันรวน ระบบตี้ตั้งไว้ก็ต้องมาตั้งแถมใหม่ โอ้ 3 วันบ่ได้ฟัง เดือดร้อนกั๋นแถม โอ้โห 2 วัน 3 วันบ่ดาย เดือดร้อนกั๋นวุ่นวาย อันนี้เฮาได้ฟังกั๋นตึงวัน ตึงวัน ตึงวันอะ เออ ปี๋ไหนเฮาก็มาดำหัวครูบาอาจ๋ารย์เปิ้นเหียเตื้อ สะเตื้อ เออ เปิ้นอู้ถูกใจ๋ก้า บ่ถูกใจ๋ก้า บางทีเฮาได้ตำหนิติเตียน บ่หื้อได้เป๋นบาปเป๋นกรรมเนาะ เออ กั๋วได้เป๋นบาปเป๋นกรรม ก็อโหสิกรรมกั๋น บ่ได้เป๋นบาปเป๋นกรรมต่อกั๋น เอาละ กึ๊ดใหม่ทำใหม่ สร้างบุญสร้างบารมีร่วมกั๋นไปแถม เจริญพร นมัสก๋านเจ้า ว่าจะใดยายพร ฟังวิทยุอย่างโซ่โซ่ อย่างโซ่โซ่ ก็แน่น่ะ ทางนี้บ่ดังเนาะ เออ ตี้มันดับ วุบอ่ะ เออ อย่างดับ ดับไปเมื่อใดอ่ะ เดี๋ยวกี้เพิ่งอู้ อู้ลืมเหมือนกั๋นเนี่ย มันดังโซ่โซ่อย่างไรเนี่ย ไปฮู้จะใด เฮาก็อู้ของเฮาน่ะกะ เดี๋ยวนี้ เฮ้อ เฮาจะไปฮู้เนี่ยหยัง ตี้อื่นเปิ้นดังก้า ตี้บ้านยายพรมันดับก้า ดับอ่ะ เออ เปิดพัดลมมันบึ้งเนี่ย เออ หมายถึงวิทยุอะ ไฟหาบ่ดับ สถานีไฟเปิ้นดับ อันนี้ เปิดดังจัดๆ นะ สถานีเปิ้นไฟดับก้า เฮาไปฮู้จะใด ก็นั่นน่ะนี่ เออ เฮาบ่ฮู้อะ ไฟฟ้าเปิ้นดับก็บ่ฮู้ เฮาบ่ฮู้อะ เฮาก็อู้ของเฮาไปอะกะ เออ ก็ฮู้อู้เนี่ย นั่นคือฮู้ เออ น่ะ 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 ฮู้แล้ว มันดับก็คือมันดับเหีย มันดับก็หลับเหียเน่อ ดับก็ยายพรก็หลับเหีย มองเหีย มองเหียเน่อ อย่าอะ วิทยุดับก็เดือดอะ วิทยุดังนี่บ่มีหยังอะ วิทยุดังญาติโยมก็เงียบอะ วิทยุเงียบญาติโยมก็เดือดอะ บ่ดังมก 10 นาทีนี่เดือดร้อนแล้วนะ อันเตื้อก็วิทยุเฮากะ เออ ไฟหินดับกะ ก็อย่างใดกะ คนฟังก็ลองโทรมาบอกผ่อลอ ดับอย่างยายพรว่าได้กะ ว่าไปเลยกะ ยายพร เจริญพร ไหว้สาเจ้าต้านพระครู บ่แดดชัดเจนดีเน่อ นั่น เออ เป๋นต๋าวิทยุยายพรละอันน่ะ นั่นละ โอ้ ยายเป๋นต๋าวิทยุยายพรนี่ ของยาย มันชัดเจนดีขนาดเจ้า ไหลไปฟังกับเพลงน่ะกะ ยายพรน่ะ เจ้า เออ โมทนา มันดับลง ไปดับตี้ไหนยายพร แต่งมาโต้ษโซ่ โซ่ โซ่ ไปว่า วิทยุตั๋วเก่ากา ไปไหลบ่จับน่ะกะ ไปไหลไปไหลมา ไหลมาก้ำหายไปเหีย ก็ตกใจ๋ 0998366322 อ้าว มีเข้ามา ตางเมืองฝางก็เข้ามา แม่แจ่มเข้ามา จะโทรมาแจ้งผลก๋านฮับฟังก็ได้ สนทนาอู้จ๋ากั๋นไป มีเวลาน้อยก็ว่าเวลาน้อย เปิดสายน้อยก็ว่าบ่ได้โทร 2 วันเต้าอั้นน่ะเนาะ ตี้อาตมาจะเปิดสายเมินนะ วันพูกก็จะเปิดแถมเกิ่งชั่วโมงนะ วันพูกวันศุกร์ วันนี้วันผัด จัดรายก๋านแถม 2 วัน วันเสาร์ก็พัก วันติ๊ดก็ถ่ายทอดเนาะ วันติ๊ดก็ตั้งแต่เมื่อเจ๊าไปเลย วันเสาร์ก็จะไปนอนปู๊นละ ญาติโยมก็ฟังเนาะ วันเสาร์เมื่อคืน ก็ฟังจัดรายก๋านอยู่ปู๊นละ ก็นางแก้ว เจริญพร โทรจากตี้ไหน อันนี้สันก๋ำแปงเจ้า โอ้ วิทยุมันดับเก่ากะ บ่เป๋นใดด้วย ฟัง ฮะ ชัดเจนนะ อ๋อ อันนี้นะ เออ เออ เจ้า เออ มันอู้ได้ยินชัดเจนเจ้า เออ เจ้า สันก๋ำแปง ได้ยินชัดดี เจ้า เออ โมทนาเน่อ สาธุ สาธุ โอ้ ตางเวียงป่าเป้าปู๊น เปิ้นฝนตกหนักว่ะ เวียงป่าเป้าปู๊นนะ เออ โอ้ ไฟฟ้าดับว่ะ เวียงป่าเป้าปู๊น โอ้ ฝนเปิ้นตกหมั่น เออ ตางเฮานี่มันเปิ้นหื้อตก ดีนะ บ่ตันแล้งสักกำปี๋นี้เนาะ ญาติโยมเนาะ โอ้ บ่กองก่อนปี๋ฝนตกมา หลังปี๋ฝนตกมา ฝนดีปี๋นี้นะ บ่มี PM 2.5 บ่มีไฟป่าเลยอะ ค วันก็บ่นัก เจ้า ไหว้สาเจ้า อ้าว เจริญพร แม่จรูน แม่จรูน ปกปิงเมือง เจ้า ต้าน เจ้า ลูกเขย เรียบร้อยแล้วลูก ป้าโทรไป เรียบร้อยแล้ว เจ้า บ่ได้จัดเรียง สาธุเจ้า เรียบเรียงก็วันพูกก็จะเอามาอ่านเรียบเรียงเนาะ เจ้า ป้อไพบูลย์ แม่จรูน โมทนา เจ้า ป้อจรูน แม่ไพบูลย์ ป้อไพบูลย์ แม่จรูน ปกปิงเมือง เปิ้นร่วมบุญมา 500 บาท ก็อนุโมทนา 0998366322 อ้าว โทรเข้ามาเน่อ เจริญพร กราบไหว้สาเจ้าท่านพระครู อ้าว ตังเมืองฝาง เมืองปราการเจ้า เออ ชัยปราการ เจ้า ชัดเจนดีนะเจ้า อ้าว ชัดเจนดี เจ้า ฝนตกก่อท่านพระครู มีแดดเสียแหละ ชัยปราการตกจ้ะ อย่างนี้เจ้า โอ้ ดีละ จุ่มเย็นดีเน่อ เจ้า โมทนา สาธุ สาธุ เจ้า สายต่อไป เจริญพร เจ้า ไหว้สาเจ้าท่านพระครู โทรจากตี้ไหน แจ้งหัวลินเจ้า แม่จันทร์ศรีแจ้งหัวลิน อ๋อ ฟังชัดเจนดีเจ้า แจ้งหัวลินเมืองฝาง เจ้า ก่ำลังครึ้มฟ้าครึ้มฝน ฝนจะตกก็บ่ฮู้ โอ้ ตกมาน่ะดี จุ่มเย็นดี เจ้า เนาะ อ้าว อยู่ดีมีสุข แจ้งหัวลินเมืองฝาง เจริญพร เจริญพร ติดแล้ว 0332 เนี่ย ติดแล้วนะ เจริญพร ติดแล้วเน่อ เออ อู้ เอาสายใหม่มา 0998366322 อ้าว มีเข้ามาจะอู้จะจ๋าจะสนทนาก็ขอเจริญปอน โทรเข้ามาอู้จ๋ากั๋นได้เน่อ ญาติโยม เหลือเวลาแถม 20 นาที เนี่ย รายก๋านต่อไปก็ยังมีอยู่ วัดทุ่งปากเกร็ด ขณะนี้ 16 นาฬิกา 41 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม อยู่เป๋นกู้ศรัทธาญาติโยมตังหลายตั้งแต่เวลา 3 โมงเป๋นต้นมา ต๋อนนี้เวลา 16 นาฬิกา 41 นาที ญาติโยมจะสนทนาอู้จ๋าแจ้งผลก๋านฮับฟัง ฟังจากคลื่นในสถานีใดก็แจ้งเข้ามาเนาะ จากเมืองแม่แจ่มกา ญาติโยมอยู่ตางใดก็ขอเจริญปอนเนาะ เอาละ อาตมาจะลาก่อนเนาะ ฝากเทปไว้นี่ เพราะว่าเดี๋ยวมีภารกิจอยู่ ญาติโยมก็โทรมาพ่อง ได้โทรมาหลังไมค์พ่อง อย่างใดก็บ่เป๋นหยังเนาะ ไว้วันพูกเฮาก็ก้อยมาปะกั๋นแถมใหม่ สำหรับวันนี้โชคดีมีชัยทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง แล้วก็มี ขอหื้อมีความเจริญวะ อันนี้ใผบ่ฮู้นี่ เป๋นพระก็ดงป่าซางแหมสอง อ้าว อันนี้รถเปิ้นว่าง กวางเมืองแป้ก็ฮับ เออ หยัง บ่ดึง เตวบุตรนั้นก็เล่าหื้อพระมหาโมคคัลลานะได้ฟังว่า ข้าแด่พระคุณเจ้าผู้เจริญ นับถอยหลังไปจากนี้ 30,000 กัป เมื่อก่อนนี้ข้าพเจ้าเป๋นสาวกของสุเมธะพุทธเจ้า ข้าพเจ้าเกยบวชประพฤติพรหมจรรย์ 7 วสา ฮักษาศีลหื้อบริสุทธิ์บริบูรณ์ เจริญสมาธิภาวนา ทำความเปียรบ่เกยขาด นะ แต่ยังเป๋นเพียงสมมุติสงฆ์ เมื่อครบ 7 วสาแล้ว กิเลสในตั๋วมันก็ฟุ้งขึ้นมา เยียะหื้อจิตหวั่นไหว บ่ยินดีในก๋านประพฤติพรหมจรรย์ต่อไป แล้วก็เนื่องจากขาดมิตรตี้ดี ขาดกัลยาณมิตร ขาดคนแนะนำ ก็เลยสึกไปเหีย อี้นะ เนี่ย เปิ้นถือว่ากัลยาณมิตรคือที่สุดแห่งพรหมจรรย์ อันนี้บวชมาแล้วมีคนแนะนำ มีคนบอกคนหยัง สึกไปเหีย เมื่อพระบรมศาสดาเสด็จดับขันธ์ปรินิพพานไปแล้ว ข้าพเจ้าก็ได้ไหว้พระธาตุเจ้าเจดีย์ ทำหื้อจิตใจ๋เลื่อมใส ไหว้ธาตุไหว้เจ้า ข้าพเจ้าก็บ่ได้หื้อตาน เพราะว่าบ่มีวัตถุตาน บ่มีของอะหยังจะมาตาน แต่ข้าพเจ้าได้ไปจวนคนอื่น ไปจวนคนอื่นหื้อตาน อย่างเฮาจวนกั๋นไปงานนี่ก่ะ ไป ไปบ่ ไปบ่ บางทีบางคนเปิ้นเป๋นสะพานบุญ เปิ้นเป๋นต้นบุญ เนี่ย จะฮอมก่อนนะ เนี่ย ใผมาฮอมเด้ จะเป๋นเก๊าหื้อร้อย คนอื่นตวย เป๋นเก๊าหื้อปัน คนอื่นตวย อันนี้จวนคนอื่น จนคนอื่นว่า โอ้ ต้านตังหลายหื้อมาปู๋จาพระธาตุเจ้าเจดีย์พุทธเจ้าเน่อ ก๋านตี้ได้ปู๋จาพระธาตุเจ้าเจดีย์ จะเป๋นเหตุหื้อได้ไปสวรรค์ เนี่ย เฮาตังหลายเปิดสปอต จวนคนมาไหว้พระธาตุนี่ค่ะ ในวันตี้ 29 อะ คนจวนได้บุญนะ จวนกั๋นไปวัดไปวา จวนกั๋นไปทำบุญทำกุศลนี่ โอ้ ข้าพเจ้าเถิงบ่ได้ตานนักตานหนา แต่ข้าพเจ้าได้จวนคนทำความดี อี้ลูก ข้าพเจ้าทำอย่างนี้ตลอดชีวิต ด้วยผลบุญเนี่ย เลยมาเป๋นเตวบุตรอยู่บนสวรรค์จั๊นดาวดึงส์นี่ มีนางอัปสรแวดล้อม ท่ามกลางหมู่ทวยเทพตังหลาย ด้วยอานิสงส์ตี้ข้าพเจ้าตั้งใจ๋ประพฤติพรหมจรรย์ แม้เป๋นเพียงช่วงระยะเวลาสั้นๆ เพียงแค่ 7 ปี๋ ยังหื้อข้าพเจ้าเป๋นเตวบุตร อยู่บนสวรรค์จั๊นดาวดึงส์นี้ มีอานุภาพนัก เป๋นผู้ตี้มีเตวดาตังหลายมาแวดล้อมสักการะปู๋จา อยู่ในสวรรค์จั๊นดาวดึงส์จ๋นหมดอายุขัย เมื่อจุติเคลื่อนย้ายจากสวรรค์จั๊นดาวดึงส์ก็ท่องเที่ยวไปมา ระหว่างเทวโลกกับมนุษยโลก มาโลกมนุษย์เหีย ขึ้นบนสวรรค์เหีย หมดบุญตี้สวรรค์ก็ลงมาเกิดเมืองมนุษย์ หมดบุญเมืองมนุษย์ก็ขึ้นไปบนสวรรค์ ปิดประตู๋อบาย มาเถิงสมัยพระพุทธเจ้าสมณโคดมในเจ้นปัจจุบัน บุญนี้ก็ยังบ่หมดบ่หาย บุญนั้นก็ยังส่งผลตวยมาหาข้าพเจ้า ข้าพเจ้าได้เกิดสวรรค์จั๊นดาวดึงส์แถม หมู่เตวบุตรเตวดาทวยเทพตังหลายก็ต่างฮู้จักข้าพเจ้าว่า จื้อว่า อเนกวัณณเทพบุตร แปลความว่า เตวบุตรตี้มีผิวพรรณวรรณะเกินกว่าจะบรรยาย อเนกวัณณเทพบุตร ญาติโยมตังหลาย จากเรื่องตี้เล่าหื้อฟังเนี่ย เฮาจะหันว่า เพียงตัดสินใจ๋ออกบวช เปื้อจะประพฤติพรหมจรรย์ แค่บ่กี่ปี๋นะ ต้านยังได้สมบัติในโลกสวรรค์มากมาย ยาวนานเถิงขนาดนี้ ก๋านได้สละตั๋วเองเข้ามาบวชในเพศสมณะ ญาติโยมตังหลายก็ได้เนาะ ประพฤติอะ ประพฤติข้อศีลแปดในวันอุโบสถศีล ญาติโยมก็ได้โล บ่ต้องออกบวชเพียงอย่างเดียวนะ ญาติโยม พรหมจรรย์นี่มันอยู่หลายระดับนะ ญาติโยมเป๋นฆราวาสก็ประพฤติได้โล แล้วแต่ใผจะสะดวกประพฤติพรหมจรรย์ในระดับไหน ตั้งแต่พรหมจรรย์ขั้นต้นสำหรับผู้ครองเรือนฆราวาส ก็หื้อปอใจ๋ในกู้ครองตั๋วเก่า บ่นอกลู่นอกตาง บ่นอกจิตนอกใจ๋ผัวตั๋วเมียตั๋ว อันนี้ก็ขึ้นจื้อว่าประพฤติพรหมจรรย์ บ่ได้นอกใจ๋สามี บ่ได้นอกใจ๋ภรรยา มีศีลห้าเป๋นปกติ เถิงเวลาวันศีลมาก็เอา เอาศีลแปด ถ้าเป๋นพรหมจรรย์ก๋างๆ ก็สำหรับผู้ครองเรือน นอกจากฮักษาศีลห้า ฮักษาศีลแปดแล้ว ในวันพระ 7 ค่ำ 8 ค่ำ 14 ค่ำ 15 ค่ำ ก็หมั่นฝึกฝนพรหมวิหารธรรม นะ ฮักษาจิต ฮักษาใจ๋ ประกอบไปด้วยเมตตา กรุณา มุทิตา อุเบกขา เมื่อละจากโลกนี้ไปแล้วจะไปเกิดในสุคติภูมิ อันนี้พรหมจรรย์สำหรับฆราวาสญาติโยมผู้ครองเรือนในระดับจั๊นต้น จั๊นก๋าง ถ้าเป๋นพรหมจรรย์จั๊นสูงก็ เฮาก็ละจากชีวิตฆราวาสเข้ามา ถ้าเป๋นป้อจายก็ออกบวชเป๋นพระเป๋นเณร เป๋นแม่ญิงก็บวชพราหมณ์บวชชี เนกขัมมะ เนี่ย พรหมจรรย์ทุกจั๊น บ่ว่าจั๊นต้น จั๊นก๋าง จั๊นสูง หื้อตั้งมั่นอยู่ โดยอาศัยพรหมวิหารธรรม อาศัยก๋านฝึกสมาธิเป๋นหลัก เพราะจะเยียะหื้อใจ๋ของเฮามั่นคง บ่หวั่นไหวต่อกิเลสตี้เข้ามา แล้วก็หมั่นฝึกตั๋วเก่าหื้อได้ปารมีอย่างเต็มเปี่ยม เมื่อใดฮู้สึกว่าก๋ำลังใจ๋ตก ก็หื้อทึกนึกเถิงมโนปณิธาน หื้อนึกเถิงอุดมก๋ารณ์ หื้อนึกเถิงสิ่งตี้ตั้งไว้ในใจ๋ แล้วก็มุ่งตรงทำความปรารถนาแห่งความดีตี้ตั๋วเองตั้งใจ๋ไว้หื้อสำเร็จ ในเรื่องของก๋านออกบวชนั้น ญาติโยมตังหลาย โอ้ เฮามาผ่อครูบาอาจ๋ารย์บางต๋นบวชตั้งแต่น้อยๆ มาจ๋นเถิงอายุ โอ้ 30 พรรษา 50 พรรษา ทีนี้เฮาบวชเนี่ย ญาติโยมถ้ามีลูกมีหลานก็หื้อเอาบวชตั้งแต่อายุน้อยๆ จะไปบวชแก่ สังขารบ่อำนวย นั่งสมาธิก็บ่สะดวก เดินจงกรมก็บ่ได้ บวชเมื่อหนุ่มเนี่ยดี เกณฑ์ทหารบ่ได้เอาบวช เนี่ย ป้องนี่จกเบอร์บ่ได้ดีใจ๋ เอาบวชเหียสัก 15 วัน เอาไปเป๋นทหารขี้ปี๋ จกเบอร์ทหารบ่ได้ เอาบวชเหีย ใจ๊ระยะเวลาตั๋วนี้ ถ้าบ่ใจ๊โอกาสตั๋วเนี้ย ญาติโยมได้อะ ได้บวช ไปเยียะก๋านทำงาน ไปมีลูกมีเมีย มีครอบครัวเหีย กว่าจะได้บวชปู๊น ไปบวชจุ่งป้อจุ่งแม่ แล้วมันบวชบ่เมิน บางคนยังบ่เก็บกระดูกเตื้อ บวชมาเจ๊ามาแลงสิกแล้ว อันนี้บวชจูง บวชต๋ามประเพณี ว่าศีลก็ยังบ่ถูก บางทีขูดหัวนี่ โอ้ สาบบ่มุดขึ้นเนี่ย มันไปบวชอย่างใด ตังในมันสะอาด จะบวชแล้วยังบ่สะอาด บ่อาบน้ำ บ่ล้าง บ่ซ่วย นะ อานิสงส์ของก๋านบวชเนี่ย ญาติโยมตังหลาย จะเยียะหื้อเฮาปลอดโปร่งโล่งใจ๋ เฮาบ่ต้องกังวลในเรื่องก๋านทำมาหากิ๋น เยียะหื้อชีวิตเฮานั้นอิสระเหมือนนกในอากาศ มีเวลาในก๋านสร้างบุญสร้างบารมี เป๋นเนื้อนาบุญหื้อศรัทธาญาติโยมเต๋มตี้ เฮาจะเอาบุญตี้ไหนไปหื้อเปิ้น ศรัทธาญาติโยม นะ ถ้าเฮาบ่ได้ประพฤติปฏิบัติ บำเพ็ญเนกขัมมะบารมี แต่ละคนก็อยากได้บุญด้วยกั๋น เฮาไปไหว้คนเฒ่าศรัทธาเขาตังหลาย ไปดำหัวก็ใค่ได้บุญกับคนเฒ่าคนแก่ แต่ถ้าคนเฒ่าคนแก่ป้อแม่ตังหลายปฏิบัติตั๋วเอง จะเอาบุญตี้ไหนไปหื้อลูกหื้อหลานเนาะ อันนี้ก็ขออนุโมทนาประชาสัมพันธ์ แล้วก็บอกธรรมะ อู้ธรรมะหื้อศรัทธาญาติโยมไว้เพียงเต้าอี้ อ้าว ต่อไปนี้จะมาประชาสัมพันธ์ข่าวสารงานบุญ เดี๋ยวมีก้าน้ำก้าไฟมาหน่อย มีก้าน้ำก้าไฟ มียายจันทร์ฟอง จอมแจ้ง อันนี้ปากตางดงหาดนาค 50 บาท แม่อุ๊ยล่า วงศายะ ดงหาดนาค 100 บาทเน่อ ฝากดำหัวครูบาอาจ๋ารย์ แถม 300 บาท แม่อุ๊ยล่า ชายัน จันทร์ฟอง จอมเก้าดำหัว งานเจ้าโตย มีเข้ามาแถมละอ่อน เป๋นเวลาเยาวชนเข้ามาเลย เจริญปอน เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือ วันนี้เราอยู่ คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ พฤษภกาสร มีกุญชร โททนเสน่ห์คม สำคัญหมายในการมี นรชาติที่วางวาย มาลายสิ้นทั้งอินทรีย์ สถิตทั่วและชั่วดี ดังไว้ในโลกา เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพา อย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่ คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนเร้าใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวังไว้วัน ต่างเกิดกันมาร่วมโลกเดียวกัน คือผิวช่างคัน บ้างเหยียดหยามกันเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ชีวิตยอกย้อนยับเยิน ชีวิตบางคนรุ่งเรืองจำเริญ แสนเพลิน เหมือนเดินอยู่บนหนทางวิมาน โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ ใจ๋ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ ขออนุโมทนาไก๋ตั๋วเฮา ยิ่งถ้าเฮามีความบริสุทธิ์ผ่องใส ยิ่งถ้าเฮามีปีติ ยิ่งถ้าเฮามีบุญ ก็เพิ่มพูนนักขึ้น แล้วก็หื้อผลได้เต๋มตี้ โดยตี้บ่มีอะหยังมาเป๋นอุปสรรคขวางกั้น ดังนั้นเฮาควรใจ๊เวลาตี้ผ่านไป โดยก๋านสั่งสมบุญ ทำใจ๋หื้อบริสุทธิ์ผ่องใส บุญจะได้หล่อเลี้ยง หื้อเฮาตังหลายนั้นประสบความสำเร็จในจีวิต ความกตัญญู คือก๋านฮู้จักอุปการะคุณตี้คนอื่นทำไว้กับตั๋ว แล้วก็ตวยนึกเถิงบ่เกยลืมเลือน ผู้ใดก็ต๋าม บ่ว่าจะเป๋นคนสูงกว่าเฮา คนเสมอเฮา หรือว่าคนต่ำกว่าเฮา ตี้ทำกุณแก่เฮา จะนักจะน้อยอย่างใดก็ต๋าม เฮาต้องระลึกนึกเถิงโดยความซาบซึ้งในใจ๋อยู่เสมอ บ่ลืมอุปการะคุณตี้ต้านมี ยกตั๋วอย่าง ตี้เปิ้นได้เลี้ยงดูเฮา สั่งสอนเฮา หื้อตี้พัก หื้อตี้ทำงาน จ้วยเหลือเฮาในยามตี้ขัดสน ในชีวิตยามตี้มีภัย เฮาจะต้องนึกเถิงกุณของเปิ้น กตเวที นอกจากจะนึกเถิงกุณของต้านแล้วก็ต้องตอบแทน ตอบแทนหื้อยิ่งกว่าต้านตี้มีอุปการะคุณต่อเฮา ประกาศคุณงามความดีของต้านหื้อยิ่งใหญ่ สมกับตี้ต้านได้ทำประโยชน์หื้อกับเฮา โดยเฉพาะพระพุทธ พระธรรม พระสงฆ์ ป้อแม่ครูบาอาจ๋ารย์ จะต้องตวยระลึกนึกเถิงกุณของต้านเหล่านี้อยู่เสมอ แล้วก็ต้องตอบแทนกุณของต้านทุกโอกาส ประกาศความดีของต้านหื้อเต๋มตี้ ก๋านทำอย่างนี้ก็จะได้จื้อว่าเป๋นผู้ตี้มีความกตัญญูกตเวที เหมือนอย่างพระสารีบุตรเถระเจ้าตี้เป๋นยอดของภิกษุในด้านความกตัญญู ตี้ได้จื้อว่าเป๋นยอดกตัญญูนั้นก็เพราะว่า แม้ว่าลาทพราหมณ์ เกยถวายข้าวเพียงทัพพีเดียว ต้านก็ยังอุตส่าห์จ๋ำบุญคุณของลาทพราหมณ์ แล้วตอบแทนด้วยก๋านบวชหื้อลาทพราหมณ์ แล้วก็ฮับลาทพราหมณ์เป๋นสัตถิวิหาริก แนะนำพร่ำสอนอบรม โดยตี้บ่หันแก่ความเหนื่อยยาก เพราะต๋ามปกติพระตี้บวชในวัยชรานี่ลำบาก เนื่องจากผ่านตางโลกมานัก ทิฐิมีนัก จะว่าจะกล่าวอะหยังก็ยาก ก็เลยบ่มีพระต๋นไหนรูปใดบวชหื้อต้าน แต่ลาทพราหมณ์อาศัยว่าได้ครูดี ก็น้อมฮับกำสอนของครูบาอาจ๋ารย์ ในตี้สุดต้านก็สามารถฝึกฝนอบรมก๋ายวาจ๋าใจ๋ จ๋นได้เป๋นอรหันต์ เป๋นผู้ตี้เถิงความเปี่ยมล้นในจีวิต เพราะอาศัยกตัญญูกตเวทีของต้านสารีบุตร นอกจากนี้ ท่านผู้ฟังญาติโยม พระสารีบุตรต้านก็ยังมีความเคารพในอาจ๋ารย์องค์แรก อาจ๋ารย์องค์แรกก็เป๋นผู้ตี้เปลี่ยนเส้นทางจีวิตของต้าน ในสมัยตี้ต้านเป๋นอุปาติสสะปริพาชก แล้วก็เปิ้นก็เข้าสู่พระธรรมวินัย อาจ๋ารย์รูปแรกนั้นก็คือพระอัสสชิ พระอัสสชินี่เป๋นนึ่งในปัญจวัคคีย์ทั้งห้า ในสมัยแรกๆ นี่ ตี้ต้านออกแสวงหาโมกขธรรมพร้อมกับเปื้อนๆ ตังหลาย ก็คือโกลิตะมานพ ได้ออกบวชเป๋นปริพาชก เดินทางไปทั่วชมพูทวีป ก็ยังหาครูตี้จะมาจี๊แนะเส้นตาง หื้อหลุดป๊นจากกิเลสบ่ได้ แม้ท่านเองก็สามารถตอบปัญหาของเจ้าลัทธิตังหลายได้หมด เพราะว่าเปิ้นมีปัญญานัก แต่ยังบ่ปบหนตางสว่างจีวิต เมื่อเปิ้นได้ปบกับพระอัสสชิเถระ พระอัสสชิเถระตี้ก่ำลังบิณฑบาต อุปาติสสะปริพาชกได้สังเกตหันกิริยาอันสงบเสงี่ยม น่าเลื่อมใส ก็เลยกึ๊ดว่า โอ้ พระรูปนี้จะต้องมีคุณธรรมอย่างแน่นอน ก็เฝ้าติดต๋ามเปื้อรอคอยจังหวะตี้จะไปสอบถามธรรมะกับท่าน เมื่อพระอัสสชิเริ่มฉันภัตตาหารตี้ปื๊นเก๊าไม้ ต้านสารีบุตรเดิมก็คืออุปาติสสะปริพาชก ก็ปูราดอาสนะถวาย แล้วก็ถวายน้ำดื่ม บ่ได้มีความหยิ่งทะนงในความเป๋นผู้ฉลาด ในความเป๋นผู้ตี้มีภูมิปัญญาของตั๋วเอง เพราะท่านอยากได้ความฮู้ แล้วฮู้ว่าตั๋วเองยังบ่หมดกิเลส ก็เลยยอมน้อมรับต่อผู้ตี้ตั๋วเองกึ๊ดว่าบุคคลนี้มีธรรมะสูง เมื่อพระอัสสชิเถระได้ฉันแล้ว ก็เลยถามพระเถระว่า อินทรีย์ของพระคุณเจ้าผ่องใสยิ่งนัก ท่านชอบใจ๋ในธรรมของใผ ใผเป๋นครูของท่าน พระอัสสชิเถระก็บอกว่า ปริพาชกส่วนใหญ่นี่จะเป๋นปฏิปักษ์กับพุทธศาสนา แต่ปริพาชกผู้นี้บ่ธรรมดา ต้องเป๋นผู้ตี้มีบุญ มีความเลื่อมใส ท่านพระอัสสชิก็บอกว่า ท่านเป๋นผู้บวชใหม่ ก่ำลังเข้ามาในพระธรรมวินัยนี้บ่เมินเต้าใด ก็เลยอู้ธรรมะด้วยความถ่อมต๋น ย่อๆ กล่าวย่อๆ อู้ย่อๆ ว่า ธรรมเหล่าใดเกิดแต่เหตุ ตถาคตตรัสเหตุแห่งธรรมนั้น แล้วดับแห่งธรรมนั้น มหาสมณะมีปกติตรัสอย่างนี้ กำอู้เต้าเอี้ย ศรัทธาญาติโยม บ่กี่กำ ก็ทำหื้ออุปาติสสะมานพหรือสารีบุตรท่านเจ้าสามารถฮู้แจ้งแทงตลอดพรวะเลย เพราะว่าท่านมีปัญญานัก อริยสัจสี่แจ้งเลย ผุดขึ้นมาในดวงจิต พิจารณาหันว่าสรรพสัตว์ตังหลายสรรพสิ่งในโลกล้วนมีความตุ๊กข์เป๋นพื้นฐาน มีความตุ๊กข์เพราะตัณหา คือความทะเยอทะยาน ตึงกามตัณหา ภวตัณหา วิภวตัณหา ทุกสิ่งอย่างจะหมดไปต้องนิโรธ คือทำใจ๋หื้อหยุดนิ่ง เมื่อใจ๋หยุดนิ่งก็จะได้ดับตุ๊กข์ แล้วหนตางแห่งความดับตุ๊กข์ก็จะต้องดำเนินต๋ามแนวตางมรรคมีองค์แปด นี่ ฮู้แจ้งแทงตลอดเป๋นอย่างนี้ แล้วท่านก็เข้าใจ๋ในธรรมเข้าไปเรื่อยๆ ปล่อยจิตไปต๋ามกระแส ในตี้สุดท่านก็เป๋นโสดาบัน แล้วก็เอากำอู้เนี่ย อันเป๋นมงคลเนี่ย ไปบอกหื้อกับโกริตะ อันเป๋นเปื้อนเป๋นสหายฟัง บ่กองต้านได้อู้ประโยคเดียวกั๋นกับตี้ได้ฟังจากพระอัสสชิ โกริตะก็มีดวงต๋าหันธรรมไปตวยเป๋นโสดาบัน ก็เลยจวนกั๋นไปบวชกับพระพุทธเจ้า ได้จื้อใหม่ว่าโมคคัลลานะและสารีบุตร โกริตะคือโมคคัลลานะ อุปาติสสะคือต้านสารีบุตร นี่ ศรัทธาญาติโยมต้านตังหลาย ต้านตึงสองก็ได้ฮับก๋านแต่งตั้งเป๋นอัครสาวกเบื้องซ้ายเบื้องขวาของพระพุทธเจ้า ถึงแม้ต้านจะได้ฮับต๋ำแหน่งอันทรงเกียรติ ต้านสารีบุตรต้านก็บ่เกยลืมบุญคุณของพระอัสสชิ ผู้เป๋นครูบาอาจ๋ารย์ของต๋น เวลาก่อนตี้เปิ้นจะนอนหรือว่าจ๋ำวัด บ่ว่าจะเดินทางไปพักตี้ใดก็ต๋าม ท่านจะระลึกฮู้ ฮู้กุณนึกเถิงพระอัสสชิผู้เป๋นอาจ๋ารย์ เมื่อฮู้ว่าอาจ๋ารย์พักอยู่ทิศใด ท่านก็จะหันศีรษะไปทิศนั้น เป๋นก๋านแสดงความเคารพต่ออาจ๋ารย์ ก๋านกระทำของท่านก็เลยเป๋นตี้เลื่องลือบรรดาลูกศิษย์ตังหลาย ว่าท่านมีความกตัญญูเป๋นเลิศ นับเป๋นพระเถระตี้เป๋นเนติแบบอย่าง สมกับตี้ได้เป๋นอัครสาวกเบื้องขวาขององค์พระสัมมาสัมพุทธเจ้า ป้อแม่ศรัทธาญาติโยมท่านผู้ฟัง ตี้อาตมาภาพนำมากล่าวมาเล่าเป๋นเพียงตั๋วอย่างของความกตัญญูต่อบุคคลตี้มีพระคุณ ใผก็ต๋ามตี้เปิ้นเกยมีอุปการะคุณต่อเฮา เฮาก็จะต้องหาโอกาสตอบแทน แล้วก็มีความเคารพเลื่อมใสด้วยความจริงใจ๋ต่อบุคคลนั้น โดยเฉพาะผู้ตี้ ชี้แนะแนวตางสว่าง จากก๋านตี้เฮาตกอยู่ในความมืด ทำหื้อเฮามีความสว่าง สว่างในใจ๋ สว่างในธรรม หื้อเฮาได้ฮู้ธรรมะในตางพุทธศาสนา เหมือนครูบาอาจ๋ารย์ตี้จัดรายก๋านอยู่นี่ทุกรูปทุกต๋น ญาติโยมได้ยินได้ฟังก็เป่งแจ้ง มีความฮู้ มีความเข้าใจ๋ ได้ฮับความฮู้ ได้ฮับความม่วนใจ๋ เฮาก็นึกเถิงคุณของครูบาอาจ๋ารย์ เฮาก็ปู๋จาต้าน นอบน้อมบุคคลตี้ควรเคารพปู๋จา ในตางพระพุทธศาสนาเปิ้นบอกว่าบุคคลฮู้แจ้งธรรมตี้พระสัมมาสัมพุทธเจ้าพระองค์ทรงแสดงแล้วจากบุคคลใด พึงนอบน้อมบุคคลนั้นด้วยความเคารพ เหมือนพราหมณ์นอบน้อมปู๋จาไฟ คือต้านหื้อมีความเคารพในบุคคลนั้น ได้ปู๋จาสรรเสริญเทิดทูนตลอดเวลา จีวิตเฮาก็จะมีแต่ความเจริญก้าวหน้า เพราะฉะนั้น ท่านผู้ฟังญาติโยม เฮาต้องฮู้จักถนอมน้ำใจ๋ผู้มีพระคุณ ตอบแทนจ้วยเหลือเกื้อกูลก๋านงานของต้าน หื้อต้านได้เบาอกเบาใจ๋ บ่หื้อต้านได้หนักใจ๋ หื้อต้านได้เย็นใจ๋ บ่หื้อต้านได้ฮ้อนใจ๋ จะไปเอาเรื่องตุ๊กอกตุ๊กใจ๋ จะเอาไปเรื่องหนักอกหนักใจ๋มาหื้อ เป๋นก๋านรบกวนต้าน โดยเฉพาะป้อแม่ของเฮานะ ญาติโยมต้านตังหลาย ความกตัญญูเป๋นกุณตี้จะนำความเจริญมาสู่ ฉะนั้นท่านผู้ฟังญาติโยมตังหลาย เฮาทุกคนต้องฮู้เถิงความกตัญญูหื้อนัก จะไปมองข้ามนะ แต่หื้อมีคุณธรรมข้อนี้เต็มเปี่ยมอยู่ในใจ๋ แล้วเฮาก็จะมีแต่ความเจริญในจีวิต จีวิตก็จะไปสู่จุดหมายปลายตางตี้ปลอดภัย แล้วเฮาก็จะได้ฮับชัยชนะ เวลาเฮาปฏิบัติธรรม ก๋านปฏิบัติธรรมของเฮาก็จะก้าวหน้า เฮาตั้งใจ๋เจริญสมาธิภาวนา ก็เอาบุญตี้เฮาทำเนี่ยปู๋จากุณของเปิ้น โดยก๋านปฏิบัติปู๋จา ศรัทธาญาติโยมท่านสาธุชนตังหลาย ต่อไปก็จะได้มาอู้เถิงเรื่องศีล 3 โมง 24 ป้อบุญธรรมจะฟังอยู่ก่อฮะ ถามละไว้แต่เจ๊า ป้อครูสมบูรณ์ก็น่าจะฟังอยู่ บอกว่าติดต๋ามทุกรายก๋านเน่อต้านเน่อ ถ้าบ่ได้ไปไหนตึงเปิดละไว้เนี่ยนะ อี่ป้อเกยเอาวิทยุแจกเขานะ หื้อล็อกคลื่นไว้นี่นะ หื้อฟังอยู่นี่นะ หื้อจึ่งไว้นี่ 96 นี่นะ ฟังกั๋นไปเรื่อยๆ นะ เพราะปรารถนาดีนั่นแหละ ใค่หื้อเขาได้ฮู้ ใค่หื้อเขามีความกึ๊ดความอ่านปฏิบัติ เป๋นน้ำนึ่งใจ๋เดียวกั๋น ฮักกั๋นสามัคคีกั๋น นี่ แต่เจ๊านี่ป้อบุญธรรมถามวิสุงวิสุงกับติสรเณนะ อาตมาภาพ ค่อนข้างตี้จะหันด้วยกับความกึ๊ดของความแสดงความหัน ก๋านแสดงความหันของพระครูสมบูรณ์ตี้กล่าวว่า ดั้งเดิมแท้ พระองค์ก็บัญญัติศีลห้าหื้อเฮาฮักษา แต่วิสุง วิสุง หรือติสรเณนะ เฮาก็มาตี๋ความหมายในเมื่อลูนนะ อาตมาภาพจ๋ำได้เมื่อหลายปี๋ก่อน ตางคณะสงฆ์จังหวัดเจียงใหม่ เปิ้นประชุมกั๋นว่า อ้าว จะใดก็หื้อเหมือนๆ กั๋นหมดเน่อ เฮาจะว่ามิก็ว่ามะ เอามิก็มิตวยกั๋นตึงหมู่ มิก็มิหมดเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตัง อะภิวาเทมิ ก็มิเหมือนกั๋นเนาะ พุทธังสรณังคัจฉามิ อันนี้ก็มิเหมือนกั๋นเนาะ ปาณาติปาตาเวระมะณีสิกขาปะทังสมาธิยามิ อ่ะ มิก็มิเหมือนกั๋น อ่ะ มิก็มิเหมือนกั๋น ก็มิตึงหมู่ ฉะนั้นบ่ต้องเถียงกั๋น แต่จะมะนี่มันแล้วแต่พื้นที่ ก็ได้ยินมาเมินแล้วเหมือนกั๋น กำถามเหล่านี้ บ่ต้องไปเถียงกั๋นแล้วโยม เฮาจะข้ามขัวนี่ เฮาจะไปติว่า ขัวนี่มันเอาเหล็กมาแป๋ง กาว่าเอาไม้มาแป๋ง ใจ๊เหล็กโกนกี่เล่ม ใจ๊เหล็กชนิดไหน เหล็กสาม เหล็กสี่ เหล็กหยัง โอ้ เฮาจะไปกึ๊ดเถิง อย่างตี้เปิ้นถามครูบา ครูบาศรีวิชัยอะ ครูบามีศีลกี่ข้อ เนี่ย ทั้งๆ ตี้ศีลเนี่ยมี 227 แล้วทำไมครูบาถึงตอบว่าฮักษาศีลสี่ข้อ หืม ญาติโยมตังหลายว่า แล้วถามว่าครูบาผิดก่อ ครูบาก็บ่ผิดอะ ครูบาเปิ้นตอบถูกอะ แล้วถ้าเฮาบ่เข้าใจ๋ เฮาก็จะไปตอบว่า ศีลไปมีหยังสี่ข้อ เนี่ย ท่านผู้ฟัง ปาฏิโมกข์สังวร สำรวมปาฏิโมกข์ อินทรีย์สังวร สำรวมอินทรีย์ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อาชีวะปริสุทธิศีล เลี้ยงชีพชอบ เนี่ย แล้วก็พิจารณาปัจจัย จีวร บิณฑบาต เสนาสนะ เภสัชบริขาร นะ ตี้เปิ้นฮ้องว่าปัจจัยสันนิสิตศีล อันเนี้ยศรัทธาญาติโยม มันก็แล้วแต่ว่าเฮาจะไปตี๋ความหมาย ปัจจัย ปัจจยะ ปัจจเวกขณะ อันเดียวกั๋น จะฮ้องอันใดก็ได้ เนี่ย ถามว่าศีลมีสี่ข้ออี้ ก็บ่ใจ้ 227 ก็ถูก ตี้ว่าสี่นี่ก็มารวมอยู่ตรงนี้ นะ ฮักษาหยังก็ได้ ฮักษาใจ๋ อี้เนี่ย มีคนไปถามเหมือนกั๋นเหรอ ไปถาม โอ้ ศีลมันนักแต๊นักว่า ฮักษายาก เอาไปข้อเดียวก็ปอ อะหยัง ฮักษาใจ๋ จบลงตี้หั้น ฉะนั้นญาติโยมตังหลาย เนี่ย อาตมาภาพว่านะ หื้อเฮายกระดับจิตขึ้นแถมหน้อย บ่ต้องเอาไปโต้เถียงกั๋นแล้ว เฮาไปฮ่วมงานเปิ้น ได้ยินเปิ้นวิสุง เฮาก็วิสุงตวยเปิ้นเหีย มันตติยัมปิปู้นลอ บ่ากองเปิ้นว่า มะยังภันเต วิสุง วิสุง เฮาก็วิสุงตวยเปิ้น ถ้าเปิ้นว่าติสรเณนะ เฮาก็ติสรเณนะเปิ้น ก็อยู่บ้านใดก็เอาไฟบ้านนั้น จะมาเป๋นข้อถกเถียงกั๋นไปใหญ่ ตี้บอกแต่เจ๊าว่า มันบ่ใจ้อะหยังนักล้ำเหลือโยม นะ ถามว่าตั๋วโยมเขาเองเนี่ย กล่าวไปกี่ปี๋แล้ว ฮับศีลกับตุ๊เจ้ากี่เตื้อแล้ว แล้วเฮาฮักษากุ้มก่อ แล้วเฮาจะไปเมาเถียงกั๋นกับวิสุงกับติสรเณนะ อย่า มองข้ามไปเหีย โยมเหย นะ ศีลนี่เปิ้นแป๋ว่าปกติ สิ่งต่างๆ ตี้มันเป๋นสภาวะธรรมนี่ นะ อะหยังตี้มันเป๋นปกติอะ ตะวันขึ้น แล้วมันก็ตกเป๋นปกติ เป๋นปกติของเปิ้นนะ เปิ้นหื้อแสงสว่างดูเนาะ เมื่อใดตะวันมันบ่ฮ้อน แสดงว่าตะวันผิดปกติอะ คนเฮาโดยทั่วไปนี่เนี่ย ศรัทธาญาติโยม ก็มีปกติก็คือศีลประจ๋ำตั๋วทุกคนอยู่แล้ว คือปกติของคนเฮามันก็บ่ไปบุบไปตี๋กั๋นนะ อี้นะ คือความเป๋นปกติ บ่ไปเบียดเบียนกั๋น บ่ไปลักไปจกอะหยัง บ่ได้ไปล่วงละเมิดคู่ครองอันใด บ่มักมากในกาม บ่โกหกหลอกลวง บ่ทำหื้อผู้อื่นเสียประโยชน์ บ่หลงลืมสติ บ่เสพของมึนเมายาเสพติดหื้อโต้ษทุกชนิด อันนี้คือปกติของทุกคน แต่ถ้าคนใดเป๋นคนตี้มีจิตใจ๋โหดเหี้ยม ชอบทารุณ ชอบข่มเหงคนอื่น ชอบลักขโมย อย่างนี้เป๋นต้น ก็ถือว่าบุคคลนี้ผิดปกติ ผิดจากคนไป โดยธรรมชาติคนเฮานี่มันฮักสงบ คนเฮามันต้องเมตต๋า อันนี้คือปกติของคน แต่คนตี้มันบ่ชอบสงบ คนตี้มันบ่เมตต๋า ก็แสดงว่ามันผิดปกติจากความเป๋นคน อี้นะ ถ้าเฮาฮักษาได้ตึงหมด เฮาก็เป๋นคนเต๋มร้อย ศีลแต่ละข้อนี่ก็ ถ้าเฮาจะเอาอุปมาหื้อหันชัดแบบโลกๆ อี้นะ มีความเป๋นคนอย่างละ 20 เปอร์เซ็นต์ เฮาก็เป๋นคนห้าข้อนี่ก็คือ 100 เปอร์เซ็นต์เนี่ย เป๋นคนอะ นะ ผิดไปข้อก็หายไป 20 เปอร์เซ็นต์ ก็เหลือ 80 ผิดไปข้อก็เหลือ 60 ผิดไปข้อเหลือ 40 ผิดไปสี่ข้อก็เหลือความเป๋นคน 20 เปอร์เซ็นต์ ก็ลองมากึ๊ดผ่อว่าความเป๋นคนหายไปตึง 80 เปอร์เซ็นต์ เหลือความเป๋นคนแค่ 20 เปอร์เซ็นต์ มันก็ต้องบุบแม่ตี๋ป้อได้ก่ะ เพราะมันบ่มีความเป๋นคน มันก็นอนก๋างถนนก็ได้ เนี่ย ไปลักครัววัดก็ได้ งัดตู้บำรุงก็ได้ ก็แสดงว่ามันปกติ แล้วคนปกติก็อยู่กั๋นไปอย่างเฮาเนี่ยก่ะ เปิงเวลาเฮาก็เปิดวิทยุ เฮาก็ไปกาด เฮาก็กิ๋นข้าวเนี่ย เจ๊ามาก็ฟังตุ๊เจ้า ค่ำมาก็ไหว้พระหลับ อย่างนี้ปกติ ก็เฮามีศีลละ แต่ถ้าบ่ปกติก็เปาะไปอยู่ในคอกปู๊นนะก่ะ อันนี้คนบ่ปกติต้องไปอยู่แหมตี้ เนี่ย หันก่อ แล้วเฮาจะไปเอาถกเถียงกั๋นเนี่ย อย่างกับวิสุงวิสุงกับติสรเณนะ ข้ามพ้นไปเสีย ฉะนั้นท่านตังหลาย หื้อฮักษาความปกตินี้ไว้ อย่างวันนี้วันศีล วันศีลเนี่ย โยมตังหลายว่า เนี่ย อย่างเปิ้นเถิงก๋ำหนดว่าเป๋นวันศีล คือเฮานึกเถิงศีล ศีลของใผ บ่ใจ้ไปเอากับตุ๊เจ้า เพราะบางคนเปิ้นไปวัดบ่ได้ แต่เปิ้นนอนเตียง เปิ้นไหว้ เปิ้นสา เปิ้นไปเบียดเบียนใผ เปิ้นบ่ลักบ่จก เปิ้นบ่เยียะหยังใผ เปิ้นก็มีศีลแล้วเหรอ เพราะเปิ้นเป๋นปกติ เข้าใจ๋เนาะ ญาติโยม ปกติตางไหน ปกติตางก๋าย ปกติตางวาจา ปกติตางใจ๋ อันเนี้ยถูกต้องต๋ามทำนองครองธรรม จะไปติดรูปแบบว่า เออ เฮาจะต้องเอาขันไปหาตุ๊เจ้า ไปกราบไปเกณฑ์ อันนั้นโดยส่วนใหญ่เปิ้นเยียะกั๋นอย่างอั้น เมื่อเฮามีศาสนพิธีก็ต้องมีจุดรวมตี้มันร่วมกั๋น กำอั้นสะเปะสะปะ คนนั้นก็ว่าไปอย่าง คนนี้ก็ว่าไปอย่าง คือศาสนพิธีมันทำหื้อคนเฮามันพร้อม มันงดงาม อ้าว เฮาขอศีลเน่อ เฮาฮับสัน เฮาฮับศีลเน่อ หื้อมันเป๋นยะเป๋นอย่าง อันนี้ศรัทธาญาติโยมต้านตังหลาย เวลาเฮาสมาทานศีลนี่ ก็ฮ้องกั๋นทั่วไปว่าฮับศีลเนาะ ก็เหมือนกับละอ่อนลูกเสือเนี่ยนะ ละอ่อนลูกเสือตี้มันไปปฏิญาณต๋น ข้อหนึ่ง ข้าจะจงรักภักดีต่อชาติ อย่างเงี้ยก็ว่าของเขาไปเนี่ย เออ ไปปฏิญาณต่อหน้าพระ ว่าตั้งแต่นี้ข้าพเจ้าจะเว้นข้อนี้ ข้อนี้ ข้อนี้ จะฮักษาหื้อเป๋นปกติ คือเป๋นก๋านยกระดับจิตของเฮาหื้อสูง โดยมีความตั้งใจ๋แน่วแน่ว่าตั๋วเฮาน่ะจะปฏิบัติเอง โดยบ่ต้องบังคับว่าจะงดเว้นจากความชั่วทุจริตผิดปกติของตั๋ว อันจะเกิดตางก๋าย ตางวาจา ตางใจ๋แถมต่อไป เพราะผู้ตี้มีใจ๋สูง มีคุณธรรม มีความประพฤติเป๋นปกติ ก็จะมีคุณธรรมสูงไปตวยได้ง่าย ในก๋านทำบุญต่างๆ บ่ว่างานต่างๆ งานมงคล อวมงคล ตี้มีศาสนพิธีมา เปิ้นก็จะมีก๋านไหว้พระแล้วก็ฮับศีล แต่ถ้าว่าเฮาอยู่รวมกั๋นนักๆ บ่ไหว้พระ ลองบ่ฮับศีล มันก็ เอ๊ะ เอ้า เปิ้นหยังบ่ทำหื้อครบ นะ มีเหมือนกั๋นลอ มีพระนักเทศน์องค์นึ่ง จ๋ำบ่ผิดกระทั่งหลวงพ่อปัญญาก็หลวงพ่อพะยอมนี่แหละ อ้าว บ่ากองไหว้พระเสร็จ ศีลของโยมก็มีแล้ว โยมก็นั่งนี่แล้ว โยมบอกว่าบ่ไปลักไปจกอย่างใผ ก็บ่หันขี้เหล้าสักคน เอ้า ต่อไปเฮาบ่ฮับศีลแล้วเนาะ นี่ แต่คนตี้มันเกยติดรูปแบบมันก็ว่าพระนี่บ่ถูก มันต้องว่ากะ มันต้องมะยังภันเต มันต้องพุทธังสรณัง มันต้องปาณาติปา มันถึงครบกะ อันนี้เปิ้นก็ยังอยู่อย่างอั้นอยู่ แต่ถ้าเฮามามองแหมอันนึ่งก็ว่า เออ คนมันฟอกมาแล้วเหรอ เนาะ จิตใจ๋ตี้ฟอกสะอาดมาแล้ว มันชำระแล้ว มันล้างแล้ว เอาใส่แก๋งได้เลย แก้วใสกิ๋นน้ำได้เลย แต่ถ้าเฮาสำรวจตั๋วเองว่ามันได้ล้างได้ซ่วยเตื้อ เฮาจะเอาใส่แก๋ง เฮาต้องซ่วยก่อนแม่นก่อ แก้วนะ เฮาจะเอาใส่น้ำกิ๋นแย้งก่อนเนาะ แต่ถ้าเฮาฮู้ว่าแก้วนี้มันของเฮา นะ เฮาบ่เอาไปสูนใผ เฮาล้างแล้วเฮาก็เอาไว้อย่างดี เถิงเวลาก็ถอกใส่กิ๋น ใจ๋เฮาก็อย่างเดียวกั๋น มันชำระแล้ว มันซ่วยแล้ว มันล้างแล้ว แต่ถ้าเฮายังสำรวจตั๋วเองว่า โอ้ บ่มั่นใจ๋ ก็ต้องล้างแถมใหม่ ต้องซ่วยแถมใหม่ หื้อมันใจ๋ของเฮาเนี่ย หื้อเปิ้นเป๋นภาชนะตี้หมดตี้สะอาด จะรองฮับเอาความดี เนาะ ศรัทธาญาติโยม เปื้อหื้อก๋ายวาจ๋าใจ๋ของเฮา ระดับปกติ เลื่อนขึ้นมาแหละ เปื้อสมควรตี้จะรองฮับความดีอื่นๆ เหมือนตี้เปิ้นย้อมผ้า เมื่อจะย้อมผ้านี่ เปิ้นก็จะต้องซักเหียก่อน ซักแล้วก็ถึงจะย้อม นะ เปื้อจะหื้อสีนั้นติดผ้าสนิทแล้วก็ทนทาน ก่อนจะทำบุญตานอะหยังก็เอา อย่างตี้ว่าคนเฒ่าบางคนเปิ้นเอาลูกหลานมา เอาไหว้พระกั๋นเหียก่อน ถ้ามีเวลานะ คือต้อมใจ๋ ต้อมใจ๋เหียก่อน มา ไหว้พระไหว้หยังฮับศีล คือเซาะตี้ร่วมจุดรวมใจ๋ อย่างเวลาเฮาจุดธูปเนี่ย ใจ๋ทุกคนไปรวมตี้โต๊ะหมู่ปู๋จา เวลาเฮาอาราธนาศีลกา ขอศีลกา ใจ๋ทุกคนมันต้อม นี่ ชำระใจ๋หื้อบริสุทธิ์เสียก่อน นะ ศรัทธาญาติโยมต้านตังหลาย ตี้จริงอู้ไปก็จัดม่วนอะ ต้องอู้เมื่อเจ๊า จะใดก็ป้วนเน่อ ป้อแม่ศรัทธา คงจะเป๋นเจ๊าวันติ๊ดปู้นเนาะ อันนี้ตอบเบื้องต้นป้อบุญธรรม ตี้ถามแต่เจ๊าเมื่อตี๋ 3 ป๋าย หลายท่านคงจะฟังอยู่ หรือบ่อาจจะฟังก็ได้ฟังคำตอบ จะถูกใจ๋หรือบ่ถูกใจ๋ ถ้าถูกใจ๋ก็อนุโมทนา ถ้ายังบ่แน่นใจ๋ บ่ถูกใจ๋เตื้อก็ต้องขออภัย ตี้ตอบบ่ตรงกับใจ๋ จะใดนั้นก็ขอหื้อต้านพิจารณาเนาะ พิจารณาเอาเนาะ อันนี้ตอบต๋ามตี้ได้ฮ่ำได้เฮียนมาก็แล้วกั๋นเนาะ โดยความฮู้หมอกเอี้ยะนี่นะ โดยความฮู้ของอาตมาหมอกเอี้ยะเนาะ ตุ๊เจ้าบ้านนอกบ้านนา ตุ๊เจ้าชนบท ตุ๊เจ้าภูธร บ่ใจ้ตุ๊เจ้านครบาล เป๋นตุ๊เจ้าภูธร อ้าว 099 ดี มีคุณธรรม เนี่ย ก๋านดำรงจีวิตอยู่ก็จะต้องสร้างบารมี บางทีมันก็มีปัญหาอุปสรรคต่างๆ มันก็มีเข้ามา ก็คะแนนจะไปย่อท้อนะ แม้จะต้องใจ๊เวลายาวนานก็ต๋าม ถ้ายามใดตี้มันอิดล้ำเหลือก็หยุดเนาะ หยุดเปื้อจะทบทวน แต่จะไปถอย หยุดเปื้อจะก้าวต่อไปตี้มั่นคง จะไปท้อ ญาติโยมต้านตังหลาย เถิงแม้มันจะต้องใจ๊เวลาตี้ยาวนาน ถ้ายามใดตี้เหนื่อยล้านะ เฮาก็อดทน เข้มแข็ง พยายามขับไล่ความท้อหื้อมันถอยออกไป แล้วก็เอาก๋ำลังใจ๋ปิ๊กขึ้นมา แล้วก็ต่อสู้กับอุปสรรคปัญหาด้วยความมุ่งมั่น เหมือนเพชรตี้ทนต่อทุกสภาวะ ธรรมชาติจะเป๋นอย่างใดก็ต๋าม เพชรก็ยังเป๋นเพชรอยู่ ก็อดทนนะ เวลาเปิ้นเอาเพชรมาใจ๊ เปิ้นฮ้องว่าต้องเจียระไน มันเถิงจะหื้อความงดงาม เถิงจะได้ความเป๋นเพชรแต๊ๆ จะเอาไปใส่หัวแหวนเนี่ย มันต้องเจียระไน ต้องผ่านทุกอย่างนะ ศรัทธาญาติโยม เนี่ย เฮาต้านตังหลายก็เหมือนเดียวกั๋น เฮาต้านตังหลายเนี่ย ก็แป๋งจิตแป๋งใจ๋หื้อเข้มแข็งอดทน เปื้อจะเอาชนะอุปสรรคปัญหาตังหลายตี้มันเกิดขึ้น คนอกตัญญูแม้จะทำดีอย่างใดก็บ่ฮู้กุณคนนะ นอกจากบ่ฮู้กุณแล้วก็ยังก่อโต้ษนะ องค์พระสัมมาสัมพุทธเจ้า พระองค์ปรารภเรื่องของเตวทัต ญาติโยมตังหลายก็คงจะเกยได้ยินได้ฟัง ครูบาอาจ๋ารย์ก็เอามากล่าวมาเล่าอยู่หลายครั้งหลายต๋นนะ พระเตวทัตตี้บ่ฮู้จักความกรุณา บ่ฮู้จักความเมตต๋าของพระองค์ เมื่อบวชแล้วเมื่อได้ลาภสักการะก็หลงลืมตั๋วเก่า บ่หื้อความเคารพต่อพระสงฆ์ บ่หื้อความเคารพต่อพุทธองค์ แล้วก็บรรดาภิกษุตังหลายก็ปากั๋นตำหนิติเตียนเตวทัตว่าเป๋นคนอกตัญญู ก็ตำหนิติเตียนลงธรรมสภา แม้ว่าพระศาสดาพระองค์จะมีอุปการะนักตี้สุดแก่เตวทัต บวชหื้อตวย ได้ฮ่ำได้เฮียน แล้วก็มีความเป๋นอยู่สมบูรณ์ด้วยลาภสักการะ ก็เพราะอาศัยพระพุทธศาสนา เพราะอาศัยพระพุทธเจ้า แต่เตวทัตกลับบอกว่า พระพุทธเจ้าบ่ได้ทำอุปการะแก่ตั๋วนะ แล้วบ่เต้าแต่นั้นก็ยังกึ๊ดว่า บ่ได้เป๋นอันเตวสิก บ่ได้เป๋นสัตถิวิหาริกของพุทธเจ้า เฮียนคนเดียว ฮู้คนเดียว ลาภสักการะตี้เกิดขึ้นเพราะความสามารถตั๋วเก่า นี่ เมื่อพระองค์เสด็จมาเถิงก็ถามว่า ภิกษุ พวกเธอสนทนากั๋นเรื่องอันใด ภิกษุตังหลายก็อู้เรื่องเนี้ย เรื่องพระเตวทัตเนี่ย พระองค์ก็ตรัสว่า ดูก่อนภิกษุตังหลาย บ่ใจ้บ่าเดี่ยวนี้เน่อ ตี้เตวทัตอกตัญญู ก๋านก่อน ในอดีตก๋านก่อน เตวทัตก็เป๋นผู้ตี้อกตัญญูเหมือนกั๋น ในก๋านก่อนแม้เฮาหื้อชีวิตแล้ว เตวทัตก็ยังบ่ฮู้กุณ เมื่อภิกษุตังหลายทูลขอหื้อพระองค์ทรงเล่าเรื่องความอกตัญญูของเตวทัตหื้อฟัง พระองค์ก็ทรงเล่าดังต่อไปนี้ ในอดีตกาลเมื่อพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี มีเศรษฐีคนนึ่งมีสมบัติ 80 โกฏิ มีลูกบ่าว อันเป๋นลูกสุดตี้ฮักคนนึ่ง จื้อว่ามหาชนก คือจื้อพ้องกั๋น บ่ใจ้มหาชนกตี้เป๋นโพธิสัตว์เจ้าตี้เฮาฮู้จักนะ อันนี้คือในอดีตกาลปู๊นแล้ว เศรษฐีกึ๊ดว่า ความฮู้ตังหลายในโลกนี้ มีไว้เปื้อเป๋นอุปกรณ์ในก๋านทำมาหากิ๋นเต้าอั้น เมื่อลูกของเฮามีสมบัติอยู่แล้ว ก็บ่จ๋ำเป๋นต้องฮ่ำต้องเฮียนเขียนอ่านอะหยังหื้อมันลำบาก เพราะสมบัติเฮาก็มีนักเพียงพอ ตี้จะหื้อลูกเฮาอยู่บ่ต้องลำบากเต๊าต๋าย เมื่อกึ๊ดอย่างอี้ก็บ่ยอมหื้อลูกไปเฮียนหยัง บ่เฮียนนะลูกเนาะ มันตุ๊กข์มันยาก ป้อก็ปอมีเงินมีทอง เมื่อใหญ่ขึ้นมา ตางป้อแม่ก็จัดแจ๋งหื้อมีครอบครัว มีภรรยา ต่อมาเมื่อป้อแม่ต๋ายไปแล้ว ล่วงลับไปแล้ว ตั๋วลูกบ่าวนี่ก็บ่มีใผมาบอกมากล่าว บ่มีใผมาแนะนำพร่ำสอน แล้วก็บ่จ๋ำเป๋นตี้จะต้องเกรงใจ๋ใผแถมต่อไป เพราะว่าตั๋วเองมีความเป๋นใหญ่ ต๋อนแรกก็เกรงใจ๋ป้อแม่อยู่ เมื่อป้อแม่ต๋ายละก็เนี่ย อย่างเปิ้นว่า ป้อแม่อยู่กิ๋นขว้างโบ๊ะขว้างบะ ป้อแม่ต๋ายละเป๋นบ่าหอยน้อยจา ก็ไปคบเปื้อนนะ ติดอบายมุขกู้อย่าง อบายมุขนี่เป๋นตั๋วผลาญสมบัติตึงหมด ญาติโยม สมบัติตี้ป้อแม่ทิ้งไว้หื้อเป๋นมรดก ก็เอาไปเสี้ยงหมด กำนั้นก็ต้องเอาบ้านเอาเฮือกสวนไฮ่นาไป ขึ้นไปขาย ศรัทธาญาติโยม โอ้ อันเนี้ยโต้ษของอบายมุข สามารถผลาญสมบัติตี้มีนักเต้าม่อนดอยหายแวบไปเลย ถ้าคนไหนหลงอบายมุข ก็เหมือนหลงวนอยู่ในป่า ตี้ไฟก่ำลังไหม้ไล่ไป ออกหาตางออกตางใดก็บ่ปะ ไฟก็ไหม้อ้อม ก็ล่นไปตางนั้นก็ไฟ อันเนี้ยเหมือนเดียวกั๋น หลงป่าตวย ไฟไหม้ตี๋อ้อมไป เมื่อลูกเศรษฐีเป๋นหนี้แล้วบ่ ก็บ่สามารถตี้จะใจ๊หนี้ตึงหมดได้ ก็ถูกเจ้าหนี้ตวยยึดทรัพย์ เลยกึ๊ดว่าทรัพย์สมบัติของเฮาหมดไป เสี้ยงไป บ่เหลืออะหยังแล้ว เฮาจะมีชีวิตอยู่ไปเยียะหยัง กึ๊ดไปกึ๊ดมา ต๋ายเหียดีกว่า จะได้บ่ต้องตุ๊กข์ทรมาน ตกมาเจ๊า เมื่อถูกเจ้าหนี้มาทวงถามเถิงหนี้เก่า ยังใจ๊บ่หมด แล้วก็ขู่ว่าถ้าบ่คืนก็จะฆ่าทิ้ง ลูกเศรษฐีตกยากก็เลยออกอุบาย โอ้ ทรัพย์ในตระกูลเฮาเนี่ยได้ฝังไว้ตี้ฝั่งแม่น้ำคงคาฝั่งปุ้น ยังปอมีเหลืออยู่พ่อง เฮาจะข้ามไปขุดเอามาใจ๊คืน เอามาคืนหื้อต้าน อู้กับเจ้าหนี้ว่าอี้ ขอหื้อพวกต้านอย่าทำร้ายเฮา หมู่เจ้าหนี้ก็เจื้อก็ต๋ายใจ๋ ก็เลยออกเดินทางร่วมกั๋นไปเปื้อจะไปขุดทรัพย์ เมื่อไปเถิงแม่น้ำคงคา ลูกเศรษฐีก็ทำทีทำท่าว่าจะว่ายข้ามน้ำไปเอาทรัพย์มาหื้อไปตี้ขุดหลุมฝังไว้ แต่กลับป่อยหื้อกระแสน้ำปั๊ดตั๋วเก่าไป เปื้อจะหื้อตั๋วเก่าจ๋มน้ำต๋ายในแม่น้ำ ทีนี้แม่น้ำสายน้ำก็เชี่ยวเนาะ ปั๊ดลอยไปเรื่อยๆ เมื่อลอยตุ๊บป่องตุ๊บป่อง น้ำเข้าปากเข้าดังก็กั๋วต๋ายเหมือนกั๋นนี่ ตะกี้ใค่ต๋าย บ่ากองเป๋นตะคริว บ่ากองลอยดำผุดดำว่าย โอ้ กั๋วต๋ายแหมละ โอ้ ขอความจ้วยเหลือ น้ำก็ปั๊ดไป ศรัทธาญาติโยม ปั๊ดไปจ๋นใผก็จ้วยบ่ได้ สมัยนั้นโพธิสัตว์เจ้าของเฮานี่เกิดเป๋นกวาง เป๋นกวางทอง แล้วเปิ้นก็ละบริวารตังหลายไว้ในป่าหิมพานต์ แล้วก็ออกหากิ๋นต๋ามลำพังตี้ป่าบ่าม่วง อยู่บริเวณตี้ใก้วังวนของแม่น้ำ เป๋นตี้เงียบสงบสงัดดี บ่มีใผมารบกวน เหตุตี้พญากวางทองมาพักตี้นี่เปื้อประสงค์ในก๋านบำเพ็ญบารมีนั้นนะ บ่อยากจะไปยุ่งกับหมู่ บ่อยากจะปกครองบริวารละ คือปลีกวิเวกเอามาประพฤติปฏิบัติ เปิ้นก็ฮักษาศีลของเปิ้นเนาะ ขัดเงา เท้าตึงสี่ก็มีสีเหมือนเปิ้นย้อมด้วยน้ำคั่ง หางเป๋นพุ่มสวยงามเหมือนหางจามรี เขาเปิ้นก็งามเหมือนอันช่อเงิน ต๋าตึงกู้นี่เหมือนกับเม็ดทับทิมตี้เจียระไนแล้ว ในคืนนั้นพญากวางทองก็ได้ยินคนฮ้องขอความจ้วยเหลือ ก็คือลูกเศรษฐีน่ะ ก็เลยกึ๊ดว่า เมื่อเฮายังมีชีวิตอยู่ คนผู้นี้จะมาต๋ายเหียนี่ก็คงจะบ่ได้ เฮาจะได้ยินแล้วเปิ้นขอความจ้วยเหลือ เฮาจะป่อยเปิ้นต๋ายมันก็บ่ใจ้วิสัย เฮาจะต้องจ้วยเหลือเขา พญากวางทองโพธิสัตว์ก็ลุกจากตี้นอน เตียวไปตี้ฝั่งแม่น้ำปลอบโยน โอ้ อันเพื่อนเอ๋ย อย่ากั๋วเลย ตั๋วข้าจะจ้วยชีวิตท่าน ด้วยความตี้เป๋นพญากวางทองตี้มีก๋ำลังนักปอสมควร เปิ้นก็ลงน้ำ ลงน้ำก็ว่ายตัดกระแสน้ำ ไปฮับ